দোকানে বুঝাই দি ন ফারিম, এক্কান নাম ধরি লুঙ্গি। ইক্কা মানুষ যে হঅর, মানুষ অলাক্কে নিরয় মানব, অসুর মানব, প্রেত মানব, তির্যক মানব, পরমাত্ম মানব। মানুষ ইনরে ভাগ গরা অইয়ে। নিরয় মানব হবো যে, মানব কুলত কিছু কিছু মানুষ আগন দে, যিনি ভাই বুঝ ফারান। এদাত্তুন বানা হাই, ওদাত্তুন মারা হাই, সেজরা হাই, হ্যাঁ, তারপরে কি নাম ফিডিয়া হাই, এন গত্তে গত্তে বিভিন্ন কারণে, হ্যাঁ, সব সময় জাগলুগত থাই, যন্ত্রণাত থাই, সব সময় তারে দোষী সাব্যস্ত গরিনে গরি যে কোনো কাম গরি দেখছা। এই যে অইল যে নিরয় মানব। মনত রাখিবা দে, হনো মাইনষত্তুন ইচ্ছে নেই দে ফিডে হেদাক, মারা হেদাক। বিপদত পড়ি দে, দুখত পড়ি দে, দেখকে, ওই যে পাপ গ্রহ ইবা ঘুরেব, গ্রাস করিব, আমার কাছে পড়িব কইছে। মনে ন হলে এই দুঃখান পাইব। এই যে তুমি সুপ্পবান্না সূত্র তুমি পড়ছো, ইয়াং দুন্নিমিত্তাং অবমঙ্গলাঞ্চ যো চমানাপুঃ সক্কুণস্স সাদ্ধো। পাপগ্রহো দুঃসুবিনং অকন্টং বুদ্ধানুভাবেন বিনস্সমিন্তো। যে সমস্ত দুর্নিমিত্ত অমঙ্গল পাপগ্রহ আগে, বুদ্ধ গুণ প্রভাবে বিনাশপ্রাপ্ত হোক, ধর্মর গুণ প্রভাবে বিনাশপ্রাপ্ত হোক, সংঘ গুণ প্রভাবে বিনাশপ্রাপ্ত হোক। আমি হই দি অনেক সময়, কি সত্য ক্রিয়া গরি যদি আয়। ইক্কিনে দুর্নিমিত্তং, ইয়াং দুর্নিমিত্তং অবমঙ্গলাঞ্চ, দুর্নিমিত্ত অমঙ্গল। আরো হইয়ে দে পাপাগ্রহ, অর্থাৎ পাপ গ্রহ। বৈদ্য উনে এক্কানা হলে অন্তর গ্রহ বুঝিয়ে, ন হনি? সিবেরে হইয়ে দে পাপ গ্রহ। অর্থাৎ পাপ গ্রহ বই মানে ঘুরতে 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 তোরে গ্রাস গরি ফেলে। যেক্কে পাপ গ্রহ বই তোরে গ্রাস গরি ফেলেব, সেই দুঃখত্তুন পরিত্রাণ লাভ গরিবিত্তে মানুষচুনে কিয়ে সঙ্গদান, কিয়ে অষ্টপরিষ্কার মানা ধরন, কিয়ে মানে এই যে গঙ্গা স্নান গরা ধরন, কিয়ে পুজো দিয়া ধরন, নানা হাণ্ড গরন। তবে বুদ্ধ হইয়ে দে, না অন্তরীক্ষে না সমুদ্দমধ্যে, না পাব্বাতানাং বিভাবরং ভাবিস্সাতি, ইয়াত্থা মুঞ্চেয়্য পাপাগাম্মাতি। পাপত্তুন মুক্ত অইবাত্তে যদি পাপ গ্রহ তোরে গ্রাস গরি থাঙরে দে অয়, গ্রাস গরি ফেলাই দে অয়, না অন্তরীক্ষে, আগাজত গেলেও জাগা নেই তোর। যে যে তোকে বগো তোরে সুখ পেবো। না সমুদ্দমধ্যে, তার অর্থ অইল দে ফানি মুরত ডুবি ফেলাইয়ে। আরো হত্তে সেই দুঃখত্তুন পরিত্রাণ লাভ গরিবিত্তে তুই যদি গাঁতর ভিতরেও থাক, হনো হামত ন। এই সেনত্তে পাপে বাবরে ন ছাড়ে হন্ডে। পাপে বাবরে ন ছাড়ে। যত যে দেশাত যে টকে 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 নুঙে উদি পাপত্তুন ধরি পল্লিবার হনো জাগা নেই দি। এই সিয়ান ইয়ত বুঝিয়ে দে। পাপগ্রহ। মুই আরো হই দঙর, এ পাপগ্রহ বই ঘুরতে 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 তারে গ্রাস গরিব। বিভিন্ন দুঃখে শরীরর দুঃখ, মনর দুঃখ থাসি থাই। দুয়াগান দুঃখ। মন দুঃখ ন দুঃখে দুঃখ যারা ফেয়ন তারা হদনে হনো দুঃখ নেই আর। শরীরর দুঃখ যারা ফেয়ন তারা হদনে শরীরর দুঃখ দুঃখে দুঃখ, হনো দুঃখ নেই আর। আসলে হনো কাসুম নয়, দুয়াগান দুঃখ। আবার যদি ফিডে মারা হাই, দারু হেলে, প্যারাসিটামল হেলে যে গম অয়, মন দুঃখ কিন্তু গম নয় প্যারাসিটামল হেলে। গমে গরি যদি চিন্তা গরি যে অয়, শরীরর দুঃখত্তুন মন দুঃখন বাই বিপজ্জনক। ন বুঝিলা? আরক্কান হতা অইল দে, শরীরর দুঃখন আগে কিন্তু মন দুঃখন নেই, মনে সর্বজ্জ পারে, মন দুঃখ নেই কি? উন্দি শরীরর সুখখান আগে, শরীরর সুখ আগে, মনানত সুখ নেই। মনানত দুখ লইনে তে মরে, আজি তে অপায়ত যায়। সেইত্তে দুঃখর মধ্যে সবচেয়ে বিপজ্জনক দুঃখ অইল দে মন দুঃখ। উপাসক উপাসিকাগণ, মন সুখে সুখী অইবাত্তে কি কি গরানা দরকার, কি কি অনা দরকার, কি কি চর্চা গরানা দরকার, আইতে আইতে কা হো ধরিম মুই। একবারে নোয়ারিম, আইতে আইতে হম দে। তে, ইক্কিনি অইল দে, আরো হত্তে পাপগ্রহর হদা। পাপ ফানে যেক্কে গ্রাস গরিব, তইলে তার কি অয়, সিন বুঝি দঅ। যিবা তোর ফরম মিত্র, তাইও শত্রু অইবো, ফইন্য ফাইবো। যিবা লই সব সময় উডইত, বজইত, আইত, চলত, ফিরইত, তাইও তোরে দি ন ফারিবো। এমন অইবো, তুই যার লই সব সময় আগইত, তমক্কই হয়তো তোর বিরূপ মানে অবস্থান গরিবো। ওই যে বলে তো গ্রহ বই ঘুরাতে তোরে। মন তো ইচ্ছে নেই এই বিপদত ফরিবার, দুঃখত ফরিবার, কিন্তু গ্রহ বই যেতে ঘুরাইবো, এই পরিস্থিতি অয়। তো এইভাবে এই যে পরিস্থিতি মাইনষে লাভ গরন, এই পরিস্থিতি ইয়ান এজেদে কর্মফলত্তুন। অতীত জন্মর কর্মফল অথবা এই জন্মর কর্মফল যদি হারাপ অই অয়, হনো এক কর্মর হারাপ অনার কারণে, তইলে সিদিক্কে পাপ ফানে তারে গ্রাস গরে। এই তারা হইতে পাপগ্রহ। উপাসক উপাসিকাগণ, যারা নিরয় মানব, এই মানবপুনে তইলে তারা কি গরন, পাপগ্রহ সিধু বন্দি অইনে ওই পাপ ফানে গ্রাস গরিনে গরি তারে আষ্টে পৃষ্ঠে জড়িয়ে ধরে বলিয়েনে। তে মাইনষে সিধু গম নয়। মাইনষে সিধু সব সময় হোয়াল ফোড়া গরি থাকি। হাকে বানা হায়, হাকে ফিডা হায়, হাকে মারা হায়, হাকে কি নাম হইতে মনঃসন্তাপ, হাকে মাইনষর জনরোষ, হাকে মাইনষরত্তুন কি নাম হইতে নিন্দা গরা হায়, হাকে মাইনষরত্তুন অপবাদ, এইভাবে কুৎসা রটনা গরা হায়। এই সিবে অলদে নিরয় মানব, পাপ ফানে গ্রাস গরিলে অইবো। মুই তোঁয়ারে সাবধান গরি দঙর। এ পাপগ্রহই গ্রাস গরিবার আগেদি সতর্ক থানা, কি লই সতর্ক থানা, যাহাতে সে পাপ ফানে ম লগে ন যিনে ফারা। মুই সব সময় কি গরিতাম, সব সময় চেতনা সমুন্নত গরিম। কি চেতনা? মত্তুন চেতনা অইবো দে, ফইল্যে ম মনত পাপ ফানরে আশ্রয় ন দিম মুই। মনানত যেকে পাপ ফানরে, মনানত যেকে সেই অমঙ্গল, অশুভ, অকল্যাণ, অপবিত্র সেই মনক্লেশ সানরে আশ্রয় ন দিম, তইলে মরে তে গ্রাস গরি ফাত্তো নয়, সিত্তে সতর্ক থা ফরে। সতর্ক থাইলে দেবতায়ও লড়ি ন ফারন, দেবতায়ও ধরি ন ফারন। ন বুঝো হতাগান? সিত্তে সতর্ক থা ফরিবো। কি লই সতর্ক থাইবা আরো? 1 নম্বর অলদে জ্ঞান লই সতর্ক থা ফরিবো। তুমি হতে ধর্ম আন ধর্ম গরি গরি সতর্ক থাইম। আসলে যিবাত্তুন জ্ঞান নেই, বুদ্ধ হইতে নাত্থি জানা নাত্থি পাইয়া, নাত্থি পাইয়া নাত্থি জানা। অর্থাৎ যিবাত্তুন জ্ঞান নেই, তাত্তুন ধ্যান নেই, যিবাত্তুন ধ্যান নেই, সিবাত্তুন জ্ঞান নেই। হাজে জ্ঞান ন থাইলে ধর্মও নেই। অজ্ঞানী মাইনষে ধর্ম হেনে গরিবা? বেশি অজ্ঞানী অইলে ধর্ম বর নয়, সিয়ান ন জানন। ধর্ময়ও জ্ঞান লাগে সিয়ন। বুঝিলে তো? পুণ্য টুণ্য ইনি বেক জ্ঞানর উপরে নির্ভর গরে। তাইলে ধর্ম জ্ঞানে সতর্ক থা ফরিবো। সেই ধর্ম জ্ঞানে সতর্ক থাইবাত্তে জেনে যেই আরো তোমার কতকখানি বুদ্ধি কৌশল অলদে, যেমন আমি কি গরি, সূত্রপাঠ গরি। এই সূত্রগুনর ভিতরে সত্য ক্রিয়া আগে তো। সূত্রগুনর ভিতরে সত্য ক্রিয়া আগে। হ্যাঁ, যেন মনে গইজ্জো বুদ্ধ গুণ আগে দে। ইতিপি সো ভগবা অরহং সম্মাসম্বুদ্ধো বিজ্জাচরণসম্পন্নো সুগতো লোকবিদূ অনুত্তরো পুরিসধর্মসারথি সত্তা দেবমনুস্সানাং বুদ্ধো ভগবাতি। এই বুদ্ধ গুণরে তুই কি নাম উপজীব্য গরিনে, সম্বল গরিনে গরি, তুই যদি চলচ্ছি অয়, এই নিলে যদি সত্য ক্রিয়া গরচ্ছি অয়, তইলে তোরে সহজে গ্রাস গরি ন ফারিবো। অথবা তোর জীবনত কি সত্য আগে, তুই তোকা যদি হয়, বয়স অইয়ে দে মোর 50 বছর, এ 50 বছরর ভিতরে মুই কি গইজ্জং, অখণ্ডভাবে 5 বছর পঞ্চশীল ফালাইয়ুম। পঞ্চশীল 5 বছর ফালে ফাইজ্জে সিদিক্কে হনো দায়ক আগনি? মুই বুলে পঞ্চশীল 5 বছর ফালাইয়ুম। অথবা এ 5 বছর, 10 বছর ফইয্যন্ত বা 50 বছর ফইয্যন্ত পঞ্চশীল ফুরা ফালে ন ফারস। 1 নম্বর শীল, পাণাতিপাতা বেরমণী শিক্ষাপদং সমাদিয়ামি, এই শীল মুই ফালাইয়ুম, 50 বছর ফালাইয়ুম। অথবা আদিন্নাদানা এই শীল মুই 20 বছর ফালাইয়ুম। অথবা, হ্যাঁ, কামেসু মিথ্যাচার এই শীল সারা জীবন ফালাইয়ুম। হ্যাঁ, মুসাবাদা বেরমণী শিক্ষাপদং সমাদিয়ামি এই শীল বুলে 10 বছর ফালাইয়ুম। সুরামেরয় বুলে কি নাম 30 বছর ফালাইয়ুম। তোমাত্তুন এ অইয়ঙ্গে ভিতরে এক্কানও জীবনত সত্য আগে নে নেই হঅ। দেবতা এক্কান আগে নে রে? সিনি। সইত্য, সিয়ান বুঝিলা? সেই সইত্যরে তুমি স্মরণ গরিবা, ইদত তুলিবা তারাত্তু। ইদত তুলিনে তুলি তুমি সইত্য ক্রিয়া গরিবা দে, এই যে কি নাম অয়, মানে এত বছর পর্যন্ত মুই পঞ্চশীল ফালিয়ুম, এই শীল গুণে, এই সইত্যর প্রভাবে মুই এই বিপদত্তুন, এই পাপগ্রহত্তুন যেন মুক্তি লাভ গইত্তুম। এই জন্য হয় দে সইত্য ক্রিয়া। ভগবান তথাগত সম্যক সম্বুদ্ধ বোধিসত্ত্ব অবস্থায় তে ওই যে সঙ্ঘদান ন গরে, সইত্য ক্রিয়া গইজ্জে। বোধিসত্ত্ব অবস্থায় বিপদত পড়িনে কি গইজ্জে? সইত্য ক্রিয়া গইজ্জে। যেমন তথাগত সম্যক সম্বুদ্ধর সিদিকে অনেক ইতিহাস আগে, বোধিসত্ত্ব অবস্থায় এক জন্মর মধ্যে তে বাদ অই গেল দে। পুরেত্থাং বরিসাম্পারিনিব্বুত্তাং বত্থা জাতিয়াং ইয়াস্যা তেসি ন দভাগ্গি মহাসত্তাং বিভাজ্জায়ি, এদিক্কে গরি মানে সূত্র ন আগে নে? সেই বাদই অবস্থায় বোধিসত্ত্ব যখন জন্মগ্রহণ গইজ্জে, যে তির্যক প্রাণী অলেও জাতিস্বর জ্ঞান সম্পন্ন এলো তে এবং তির্যক প্রাণী অলেও তে জ্ঞানে ভরপুর এলো। একবার সেরো ইত্যাদি দাবাগ্নি, অর্থাৎ আগুন জ্বলে, এই জু পুড়ি যাইবো গই, তে এড়িয়ে চ। এই সেই সময়ত তে সইত্য ক্রিয়া গইজ্জে, জন্মে জন্মে যে কি নাম পারমী সম্ভার পুরিয়ে, দান, শীল, ভাবনা, পুণ্য কার্যাদি সম্পাদন গইজ্জে, সেই পুণ্যরে স্মরণ গরিনে গরি তে কি অইয়ে দে, ও অগ্নিদেব, অতে যদি বল the তো আদি যেদুম, দুয়া the তো উড়ি যেদুম। এদিকে এদিকে উড়ি হদক্কানি সইত্য ক্রিয়া গইজ্জে, ওই ফানি সিদি দে দেশা, মানে নিভি যাইয়ে গই আগুনান। তো সেইতেই শ্রদ্ধাবান, শ্রদ্ধাবতী, উপাসক, উপাসিকা মণ্ডলী, সইত্য ক্রিয়ার সিদিক্কে গুণ আগে। সিয়ান এক্কান প্রমাণ। আরক্কান প্রমাণ দেগাং মুই তোরে, তোমারে। ভগবান তথাগত বুদ্ধ কুমার সিদ্ধার্থ অবস্থায় তে যেক্কে বজ্রাসনত বজের সেই সময় তে অধিষ্ঠান গইজ্জে দে, ইহাসনে শুষ্যতু মে শরীরং ত্বগস্থি মাংসং প্রলয়ং চ যাতু অপ্রাপ্য বোধিং বহুকল্পং নৈব শনাৎ কায়মথ চলিষ্যতি। ধ্যানত বইতে হইয়ে দে সিয়ান। ধ্যানত বইতে এই হদাগানর অর্থ অইলদে কি? এই আসনে দেহ মোর যাক শুকাইয়া, ত্বক অস্থি মাংস যাক প্রলয়ে ডুবিয়া, না লভিয়া বোধিজ্ঞান দুর্লভ জগতে, তুলিবে না দেহ মোর এই আসন হতে। এই বইদিয়াত বইম্মে মুই, ঝড় তুফান প্রলয় যাই হোক না কেন, এই বইদিয়াত বই থাকতে থাকতে মনে হলে গোদা কি নাম হতে মাটির তলে সমং গই। মুই এই বইদিয়াত্তুন লড়ি দুম নয়। হাড় মাংস প্রয়োজনে বিলীন হোক, তবুও লড়ি দুম নয়, যতক্ষণ পর্যন্ত বোধিজ্ঞান লাভ গরি ন ফারি। তো এইভাবে মানে অধিষ্ঠান গরিনে গরি যেক্কে ভাবনাত বইজ্জে, মারো রাজার সিংহাসন কম্পিত অইয়ে। মারো রাজার সিংহাসন কম্পিত অইনে অই দেবপুত্র মারে এই সিদ্ধার্থ কুমাররে আসনচ্যুত গরিবাত্তে বহু কেরেঙ্গাল গইজ্জে দে। উজু ভাবনা ন গরক তে, বুদ্ধ অই ন ফারে ফারা বুদ্ধি গইজ্জে দে। দেবপুত্র মারে রতি আরতি তৃষ্ণা, এই কি নাম হতে মারো কন্যাগুন ফাদিয়ে তারে প্রলোভিত গরিনে গরি, মানে সাধনাচ্যুত গরিবাত্তে। দেবপুত্র মারে আরো কি নাম হতে, বৃষ্টি, তে শুরু গরি দিয়ে শিলার বৃষ্টি, ফাত্তরর বৃষ্টি, আগুনর বৃষ্টি, এদিক্কে গরি এক ঝড় দিয়ে ওই সিদ্ধার্থরে চ্যুত গরিবাত্তাই। ইয়ান্নে গরিনে গরি আরো অনেক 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 মানে অন্তরায় গইজ্জে। সে অন্তরায় অনেক অনেক গরানার পরে তে কি গইজ্জে? ওই যে সসৈন্য সহ বুদ্ধর সামনে তে হাজির অইয়ে, বুদ্ধর সামনে হাজির অইনে ওই বুদ্ধরে, সিদ্ধার্থরে হত্তে, সিদ্ধার্থ, যে আসনত বইচ্চস সিয়ান তোর নয় আসন আর, এই ইয়ান বিলে মর, এবং শিষ্যগুনে সিয়ান সাক্ষী দন। ইয়ান বলে থাক। তো ভগবান তথাগত সম্যক সম্বুদ্ধ সক্কে কুমার সিদ্ধার্থ অবস্থায় তে কি গইজ্জে, ভাবনা গইত্তে গইত্তে আত্তান ভূমিত বাজিয়ে, বাজিনে বাজি এই সত্য ক্রিয়া গইজ্জে দে। হদে, ও বসুন্ধরা, এই বজ্রাসন পেবাইতে বজ্রাসনত বইনে বই ভাবনা গত্তে গত্তে বোধিজ্ঞান লাভ গরিবেত্তে জন্মে জন্মে 10 পারমি, 10 উপপারমি, 10 পরমার্থ পারমি পূরণ গইজ্জং। এই পারমি পরিপূরণ গরিবার সময় জন্মে জন্মে যিদুক্কুন চোখ দান গইজ্জং, পৃথিবীত সিদুক্কো হদে তারা নেই, আকাশত সিদুক্কো তারা নেই। জন্মে জন্মে যেই রক্ত দান গইজ্জং, সত্য সাগরত সেত্তমান পানি নেই। জন্মে জন্মে যেই কি নাম হদে মাংস দান গইজ্জং, পৃথিবীত হয়তো সেত্তমান মাটি নেই। ও বসুন্ধরা, এই দান কার্য সম্পাদন গরিবার সময় প্রত্যেকবারে পানি ঢালি তোরে সাক্ষী গইজ্জং, বসুন্ধরা, এচ্ছে তুই সাক্ষী অ, এই বজ্রাসন ফেবার উপযুক্ত হন্না। এই সিয়ত অলৌকিকভাবে পানি উডি মারর সৈন্য সামন্ত এক্করে চক্রবালর বারেদি ফেলে দিবো। তো এইভাবে সিদ্ধার্থ কুমারে ভাবনা গত্তে গত্তে ভাবনাগরে আরো গভীর গরিনে গরি, তাই কি অইয়ে, রেতর প্রথম যাম, দ্বিতীয় যাম, তৃতীয় যাম, এই তিন যামর মধ্যে জাতিস্মর জ্ঞান, চুতি উৎপত্তি জ্ঞান এবং বেগশে যে, অর্থাৎ শেষ যামত আসবক্ষয় জ্ঞান লাভ গরি বোধি জ্ঞান লাভ গইজ্জে। সাধু, সাধু, সাধু। বুদ্ধ অইয়ে। তে ন মারে, সত্য ক্রিয়া গইজ্জে, অধিষ্ঠান গইজ্জে তে। বুঝিলা তো? সেনত্তে মুই বুদ্ধিয়ান দঙত্তে অলদে এই যে অধিষ্ঠান গরি আমি, সিয়ান দহা যে ভাবনা গত্তে, উবন অলদে বিপদত পড়লে সত্য ক্রিয়া গরন দে। তুমি বিপদত পড়লে সংঘদান মানো, বুদ্ধ সিদ্ধার্থ অবস্থায় বিপদত পড়িনে উডি তে সত্য ক্রিয়া গইজ্জে দে। উইকে হুবনর শক্তি বেশি হদে চান? সত্য ক্রিয়ানর শক্তি বেশি। এই বোধিসত্ত্বর বিষয় সিয়ান। আমিও গরি ফারি, ইচ্ছে গরিলে। এই সত্য ক্রিয়াগান গরি গেলে তুমি হবর ফেবা কি হাম দেয় সিয়ান। তো মুই তো হাজি ন হমর, হলে বান্দে ইয়ে বাইর গরি হঅর ফারাং হবা, বিচ্ছিন্ন গরিবা। মুই সিয়ান বুইজ্জং হিনিত্তে সিয়ান বুঝাই দিলুম মুই তোমারে। ইক্কিনে সত্য ক্রিয়া গত্তে তত্তুন এক্কান গুণ লাইবো, এক্কানও গুণ আগে নে নেই তত্তুন সে চা ফরিবো। পুণ্য গুণ সবাই আগে নে নেই। এই সে গুণন স্মরণ গরিনে গরি গরা ফরিবো তো। আর যদি সবাই শীল ন ফালায়, কেনে সত্য ক্রিয়া গরিবে তুই? সবাই যদি পুণ্য ন গরয়, সবাই যদি ধ্যান ন গরয়, সত্য ক্রিয়া হেনে গরিবে তুই? আজ এক্কান গুণ লাইবো। বুঝিলে নি হতাগান? হামাক্কাই যদি সেই গুণান স্মরণ গরিনে গরি তে সত্য ক্রিয়া গরে দে অয়, মুই আরো হই দঙর, তুমি যে সংঘদান মানো, সিত্তুন বেশি ফল দিবো। তুমি যে অট্টপরিষ্কার দান মানো, আগরবাত্তি মানো, দুন্দ মানো, আরো কি বিনিবাত মানো, ইত্তুন বেশি ফল দিবো। তাই দুন্দ মানন, ফান সুগরি মানন। এই সিত্তুন বেশি ইয়ান ফল দিবো। এবং এই ইয়ান অলদে বিজ্ঞানসম্মত। মদও মানো। ঠিক আছে। এই ইয়ান অলদে সত্য ক্রিয়াকাণ্ড। আচ্ছা, সিয়ান গেল, ইয়ান অলদে পাপগ্রহত্তুন পরিত্রাণ লাভ গরিবার, দুগত্তুন পরিত্রাণ লাভ গরিবার ব্যাপারে হতা। মাইনষর মধ্যে যারা কিনা মধ্যে নিরয় মানব, অমহত দুগে দরদে জিঙানি হাদান, সিনইতে তারারে বুদ্ধি এন দিলুম। গেল 1 নম্বর হতা। 2 নম্বরে একটা অসুর মানব। মানবর মধ্যে অসুর, সুরাসুর নেই, তারা হদে অসুর, তারা তো অলদে হইজ্জা কেরাঙ্গাল চোগান বাইর গরি তারা। মারামারি, হুনোহুনি, ফিদে-ফিদি, তারপরে ঝগড়াঝাটি ইয়ানি বাইর তারা সিধু। এই সিউনরে হদে অসুর মানব। লাম্বাছড়া উপাসক উপাসিকা দায়ক দায়িকা উনি ভারি লক্ষ্মী, হনো মারামারি, হুনোহুনি, ঝগড়াঝাটি হনো হিচ্ছু নেই। মুই যে একা গম পাং। তবে যারা কৃত্রিমভাবে মারামারি, হুনোহুনি, ঝগড়াঝাটি, কি নাম হদে হামরাহামরি, লড়ালড়ি, ফেলাফেলি গরন, এই সিউন হবো দে অসুর মানব। বুঝিলে, কি মানব হবো দে সিগুন? অসুর মানব নরকত যান, নিরয় মানব নরকত যান। আজি সাবধান গরি দিলুম। এই অসুরর মানসিকতা পরিহার যেন গরি ফারি আমি। 2 নম্বর গেল। 3 নম্বর অলদে প্রেত মানব। প্রেত হলে বেক্কুনে চিনি। এই পৃথিবীত মানুষ আগে, মাইনষর লগে বিলেই, কুকুর, সাপ, শুয়োর, নানা কিছু প্রাণী যিগুন দেগর সিগুন হদে তির্যক প্রাণী। পৃথিবীত সে এক জাতীয় প্রাণী আগন। ফিথিবীত আরো এক জাইত্যো প্রাণী আগন, সিগুন আমারে তারা দেগন, আমি তারারে ন দেগি। লোকচক্ষুর অন্তরালে থান সিগুন, দৃষ্টির অন্তরালে সিগুন অইলদে প্রেত। উদাহরণ হন্ডে জিন, ভূত, প্রেত, ইদিক্যা সিগুন। এই মাইনষে, এই মানব ভূমিত থান তারা সিগুন। তে প্রেত যদি হনো জনে সেদাক চান, বুদ্ধি এনো দি ফারিম মুই। কিন্তু দেই দাই যদি মরণ দেয়, সে দায়িত্ব মুই লই ন ফারিম। হ্যাঁ, প্রেত আগন, বুঝিলা? সে প্রেতগুনর বিষয়ান এক্কা তোমারে হং, প্রেতর মইধ্যে আগন দে, এই যে ঋতু উপজীবিক প্রেত, ক্ষুৎ পিপাসিক প্রেত, নির্যামতৃষ্ণিক প্রেত, কালকুঞ্জিক প্রেত, পরদত্তভোজী প্রেত, পাংশু পিশাচ প্রেত। চাংমা হদায় প্রেত। ঋতু উপজীবিক প্রেত, শাস্ত্রত লেখা আগেদে। কিছু কিছু প্রাণী বলে সিদিক্যা প্রেত কুলত যেক্কে জন্মিবাক্কই দিনর বেলায় সুখ, রেতর বেলায় দুখ, অথবা রেতর বেলায় সুখ, দিনর বেলায় দুঃখ। বেলা কিনা হদে 6 মাইচ কিনা হদে হানা হেই ফাই, 6 মাইচ উবইত থাই, অথবা ফানি সাইজ গরি থাই 5 দিন, আরো 5 দিন ফানি হেই ফাই। ইদি কি সময়ে সুখী, সময়ে দুঃখী, সময়ে হেই ফাই, সময়ে হেই ন ফাই। ইদিক্যা প্রেত বলে পৃথিবীত আগন। মানুষও ন আগন হিসিদিক্যা অ। সময়ে হেই ফান, সময়ে হেই ন ফান। এই প্রেত মানব সিগুন। তারপরে নির্যামতৃষ্ণিক প্রেত বলতে বুঝায় অলদে নিজ আগুনত নিজে জ্বলিবাক্যে তারা। যেন অজগর প্রেত নামে উগ্গো প্রেতর হদা আমি উল্লেখ করি। ভগবান তথাগত বুদ্ধ এবং ওই যে বুদ্ধ সময়ত ঋদ্ধি দেখা দিছে বান্দর নাই নাঙে মৌদগলায়ন। তারা একবার কি অইয়ে, বেড়াতে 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 উগ্গো পর্বতর মইধ্যে উইট্টোন দই, সে প্রেত লাক পেইয়ন দই। প্রেতর দশাগান এক্কা হই যঅ, লাম্বা বলে সে প্রেত, সাব দক্কে সিবি। অজগর প্রেত হইয়ে দে, আজাব সাব দক্কে দেসে নল্লা। মাথাত আগুন ধরিব, দুদুম, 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 দুদুম গরি আগুন জ্বলি, জ্বলি, জ্বলি লেজত আছে। লেজখানত্তুন জ্বলি, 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 জ্বলি মাথাত যায়। আরো মাথাত্তুন জ্বলি, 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 জ্বলি মইধ্যে আছে, দুই ভাগ অয়, মাথা দি এক ভাগ, লেজ দি এক ভাগ। কি ভাগ অইছে গিয়া? আগুনর ভাগ অইছে। অর্থাৎ জ্বলি, জ্বলি, জ্বলি আগেদে। এই সিংড়ি দি হিত্তেদি জ্বলি, জ্বলি, জ্বলি যাতে লেজে মাথায় যাইব, আবার এতে, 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 এতে আরো এক অইব, আরো ভাগ অইব, আরো এক অইব, আরো মাথাত, আরো লেজত, ইদিক্যা গরি নিরন্তর পুড়ি যে আগে, দুখ পেবে আগে, জ্বলি জ্বলি আগে, সেই অলদে অজগর প্রেত। বুঝিলা? অজগর প্রেত যে কত যে দুঃখ ফার, কত কষ্ট ফার, কত যে মানে সৎপদার সিন, কিন্তু বান্দে ডাকি যেক্কে দেইক্কন দেইন্নে যে তারা অদ্ভুত লাগ, এত দুঃখ প্রাণী এহেনে পেই ফারে। আগুনত জ্বলেত্তে সিবি। তে ভগবান তথাগত সম্যক সম্বুদ্ধত্তুন ওই ভান্তে বিচার গরেত্তে বুদ্ধ ভগবান, এ প্রাণীবো ইদিক্যা গরি দুখ ফার কিয়া, জ্বলের কিয়া? বুদ্ধ হত্তে মুই এক্কা ফরেদি হম। ওই যারা দেখি অদিনে হব কি? হিত্তে জ্বলি যার, হিত্তে পুড়ি যার, তার মানে ফাপ্পান কি? মুই যিয়ান হই দিম নাহি, নাহি ফেলে যাইম সিয়ান? হই দিলে তো হইব। আর দেশনা হতে, তুমি হতে 2 ঘন্টা হওয়া পড়িব। মোর দেশনা 6 ঘন্টা হলে ন ফুরাইব। মুই যেন করতে নোয়ারি বাবা। আচ্ছা, শুনো। এই অজগর প্রেতবো হিত্তে দুখ পারছে, দুঃখর কাহিনী এক্কা শুনাং তোমারে। আগ জন্মত এলদে সাংঘাতিক মদতি, মদতি। সুইচে মোরে মদ গরিয়া তো। মদ খাওয়া এলদে সাংঘাতিক। উপাসক উপাসিকা লম্বা চওড়া। আগ দক্কে মদ খাওয়া নেই দেন আও। এবার সাধু অইয়ন, ন হেইয়ো আর। সুইচে মোরে হেলে বিপদ অইব। মুই সিবা এক্কানা মানা গরি আছং বিভিন্ন জাগাত। ও, সিন্দি হতন। আচ্ছা, কেন পরে এব কথাবার্তা, দেরি অইব কথা। ইক্কিনে হচ্ছে, এই যে মদতিবো মদ খেতো সিবা অলদে আগর উগ্গো বুদ্ধর সময়ত। কাশ্যপ বুদ্ধ সময়ত হোদা আইয়ে দে। এ সে সময়ত মদ হাবে, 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 এমন গরি হাই, মাত্তল অইনে হদ বাজারাত গইজ্জে গইজ্জে থেদো। হ্যাঁ, হদ বাজারাত কি নাম দে ঘুম যেদো, অগলি দুয়ো, নানা কাম গইত্তো। এই যে বলে যে মদতিগু। একদিনে মদকে হাইতে কি অইয়ে, ওই যে তথাগত সম্যক সম্বুদ্ধর উদ্দেশ্যে এক্কান গন্ধকুটির এলো, তার অর্থ অইলদে বুদ্ধইত্তে হিয়ং এলো, সে হিয়ংআন ছোডোবেলা ডোল গাছ পরিষ্কার পরিচ্ছন্ন, ওই এই যে সেজেদি, ফাদালাদা জোপ ফরে দেবো, এই যে গইজ্জে গইজ্জে আগে, ওই মানুষে গাছ কত্তা চিনেও যাই ফারে। হেক কই লুদু লুদু অইয়া। সৃষ্টি যিবে হঙর সিবে একত সৃষ্টি, দ্বিতীয়ত আমি হিয়ং থাগা হই ফারি তারে। হিয়ং থাগা। সবকে আগে আমলত লাগকে। এই সৃষ্টিগো কোটি কোটি স্বর্ণ মুদ্রা ব্যয় গরিনে গরি সেই কি নাম দে বুদ্ধইত্তে গন্ধকুটিরান বানাই দি। গন্ধকুটিরান যেহেতু কোটি কোটি স্বর্ণ মুদ্রা ব্যয় গরিনে বানাইয়ে, হাজে তার জীবনর সবচাইতে প্রিয় জিনিস অইলদে সিয়ান। বুদ্ধইত্তে যে হিয়ংআন বানাই দিয়ে, সেই হিয়ংআন অইলদে তার সবচেয়ে প্রিয় জিনিস। এবং এই হিয়ং থাগাবো দিন মাগেনে সবাই নলে, তে তিনবার হিয়ংত যেতো। আর ফাইল্লে গোডা দিন নগো থেতো গো। সিদিক্কে পরিষ্কার পরিচ্ছন্ন গইত্তো। অনেক মোরা ফাদা অইয়ে সিন্নে হেনে হেনে ফইজ্জে বইয়ের বইয়ে না হিজিনি। উগ্গো ঝাড়ু, ঝাড়ু বলে জেরেত, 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 চুরি চুরি নেসা। উজু উজু ফইজ্জে ফইজ্জে সে কি নাম মদতিবো উগুরে। ওদাই দিক্কে গুরি ফাদা বেলে ভরি গেইয়ে, তাই সদাই যখন না হর ভাই উদে দিয়া আউন বাজে। ন দেখে দে। যেক্কে আগুনর ধুমা, ধুমা উদের এক্কা এক্কা গরম ভাব আইয়ে উদে সার দিয়ে, উইট্টে সত্তুন। ইক্কিনে হিয়ং থাগারে হেন্দেন গরে। ওদে এত ইদিক্কে গরে, তুই একটু ফারত দিলি নে, অমুক সমুক যা বাজে, উগু হইয়ে দে। হিয়ং থাগা দুইজন স্বীকার গরে, হয় দে ভাই, মুই আসলে তোরে হবর পেইনে আউন বাজি দঙ্গে নয়, তোরে বাজি ন দং, ওই ফেজানি, যিনি মোরা হিনি এক্কানা পরিষ্কার গরি দিতে আউন বাজি দঙ্গে। তুই সে দাও যে মইও ন আরো না। ফেজা আছে রে, এক্কানা হয় দে বেজার নয়, মাফ গরি, কত কিছু গরি হইয়ে। উদ্দেশ্যে মদগঙত, সিনি মানের না। মানুষ এতই যে কি নাম মদতি, আরো দ্বিতীয়ত অইলদে সাংঘাতিক প্রতিশোধ পরায়ণ। ওদে তোরে একটা সিন, মানে ইয়ে উরি নতার নেক দাগি। হ্যাঁ, তোরে একটা সিন। কি গরজ একটা সান। হেনা বানি থান। হেনা বানি রইয়ে। হেনা বানি রইয়ে দে। এ হিয়ং থাগারে অর্থাৎ সৃষ্টিগরে যেভাবে হোক মুই এগু ক্ষতি গরিম দে। এ ক্ষতি গরিবাত্তে গেলে যে তার কি কি সম্পত্তি আগে তোগার, তোগাতে তোগাতে দেখে দে গুরুর বেলে হুরুক্কো গুরু আগন হিজিনি। অই নুয়ারে হরা গরি রেদত এক্কান তার তাগর লই যাইয়ে। ওই যে গুরুগুন ফক, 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 ফক হাঁপে দে। হাঁপে দে, হাঁপে গুইচ্ছুন হাবি দে। 30 গুরু বলে অসুখ, 30 গুরুর গুইচ হাবি দে। সাম্বা অধার্মিক মানুষ। গুইচ হাবি দে গুরুগুন। সৃষ্টিয়ে, অর্থাৎ হিয়ং থাগায় বেক্কানি হবর পেইয়ে, তারপরেও তুই বিলি এক্কান হতা ন হয় তারে। ডাক্তর আনি, দারু ধর্ম তুলি তুলাই তুলি গুরি চিকিৎসা গইজ্জে, গুরুগুন গম অইয়্যে। গুরুগুন যখন গম অলা, ওই মদতিবো যেহেতু প্রতিহিংসা পরায়ণ, প্রতিশোধ পরায়ণ, তে হত্তে তারে তো ইয়েন তো দুখ দি ন ফাইল্লুম, সালে কি গইল্লে দুখ দি ফারিম? ইক্কে তোগাত্তে এই সৃষ্টির সবচেয়ে প্রিয় জিনিস কি? এই প্রিয় জিনিস কি তোগাতে, তোগাতে, তোগাতে ফেলদে কোটি কোটি স্বর্ণ মুদ্রা ব্যয় গরিনে গরি যে ঘরান বুদ্ধত্তে বানাই দিয়ে সে গন্ধকুটির ওই তাসিদু তার জীবনর সবচেয়ে প্রিয়। তাই হি গইজ্জে, সিন্নে নাকি হিয়ং থাগা অর্থাৎ সৃষ্টিবো হিয়ঙত যাতে দেরি অইয়ে নাকি এনে হনো হারণে ন যায়, হনো হারি বান্দে থাকে সেদিন ফাঙত দিয়ন সে দিয়া আহম বাজে। কোটি কোটি স্বর্ণ মুদ্রা মূল্যবান এক্কান জিনিস, সিয়ান আগুন বাজে দেনা হত বড় নির্মম অই ফারে, হত হিংসুক অই ফারে, হত কি না পশুত্ব মনোভাবী অই ফারে, চিন্তা গরি চঅ। সেম্বা মূল্যবান জিনিস আগুন বাজে দিল। তো ইঙিরি আগুন যখন বাইজ্জে দুদুম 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 গরি জ্বলের, আলগেত্তুন বোনা বোনা ধুমো উদের, হিয়ং থাকা দেইক্কে, দেখানার সাথে সাথে দেরি ন গরি উড়ু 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 গরি এলো। গোজা গিলিত গরি বুলি এসব আগুন নাই। মারিবার হনো বনে আর। তে এক্কান জাগাত্তুন এক্কা থিয়াইনে দে, অলর গরি সেই আগে এক্কা এক্কা আজের উয়ারো। দুক হানি গরি আজের। উতারা মানে সিরিস্তির মাথা হারাপ অইয়ে দে, বিজুম বিজি দো, ফানি ঢালি দো। উদে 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 নয় নয়, মাথা হারাপ নয়, নয় হিচ্ছু। আসলে মুই হুজি অইয়ুম, এব্বিলে ইতে হুজি অইয়ত। হতে এক বুদ্ধ সময়ত উগ্র শ্রেষ্ঠীয়ে একবার মাত্র এক্কান গরি গন্ধকুটির দান গরি ফারে, তবে মুই শ্রেষ্ঠীয়ে দিবার, মুই গন্ধকুটির তুলি দিবার দান গরি ফারিম। অসুবিধা নাই, তা গরি দোক। ও বাবা, তা হতা গান দিবো। এক্কাইও মনত দুক ন তুলি, যা ধৈর্য যাক। আচ্ছা, সিয়ান ঘটনা সিয়ান সব গেল গই। আল্লাহ মানো রং আরা। আরো মুই সৃষ্টি ইন্ডিয়া জঙর। এ সৃষ্টিবো অর্থাৎ হিয়ং থাকা আরো কোটি কোটি স্বর্ণ মুদ্রা ব্যয় গরিনে গরি ভগবান তথাগত সম্যক সম্বুদ্ধ দ্বিতীয়বার দোলে গরি গন্ধকুটির বানাই দি। হ্যাঁ, বুদ্ধ হইতে, গৌতম বুদ্ধ হইতে, অনাথপিণ্ডিক শ্রেষ্ঠীয়ে 54 কোটি স্বর্ণ মুদ্রা ব্যয় গরিনে গরি, তে কি গইজ্জে? গন্ধকুটির বানাই দি। 18 কোটি অলদে জাগা আইন্যে, 18 কোটি হিয়ং বাইন্যে, 18 কোটি টেকা হরচ গরি তে অনুষ্ঠান গইজ্জে। ইদে ইয়ে সিদিক্কে বিরাট অনুষ্ঠান গরা ধইজ্জে তিনি। হিয়ঙান বাইন্যে তো মনে হুজি। হিয়ঙান বানি বুনাই অনুষ্ঠান গরেত্তে কি উৎসর্গ অনুষ্ঠান, যে অনুষ্ঠানান আমার লাম্বাছড়া হিয়ঙর 44তম দানোত্তম শুভ কঠিন চীবর দান উৎসবত্তুন অনুষ্ঠানত্তুন আরো বেশি জাঁকজমক, আরো বেশি দুলে দবলে কি নাম হতে, হ্যাঁ, নাচে গানে ভরপুর যাই। কারণ পুজোওয়ালা মানুষ তো বিরাট অনুষ্ঠান। সেই অনুষ্ঠানত বুদ্ধ প্রমুখ ভিক্ষু সংঘ তো আগনই, উপাসক উপাসিকা দায়ক দায়িকাগণ তো আগনই, ধর্মশ্রোতা, ধর্ম দেশক তো আগনই। সেজেদি তারা ফানি ঢালাদন, ফানি ঢালার সৃষ্টি অই। ফানি ঢালিবার সময় আমি পরলোকগত জ্ঞাতি স্মরণ গরি, আমি ফানি ঢালিবার সময় আরো, আরো, আরো অনেক কিছু স্মরণ গরি না গরি কি না হতে পুণ্য বিতরণ গরি ফানি ঢালি। তাইও সেদিন পুণ্য বিতরণ গরিবার সময় ফানি ঢালেত্তে যে মানুষ্য গন্ধকুটিরেন পুড়ি ফেলে দিয়ে, সেই মানুষ্যরে মুই আগেই পুণ্য দান গরঙর, যেহেতু তে যদি এই হামান ন গরি তো মুই দ্বিতীয়বার এই হিয়ঙান তুলি ন ফাইল্লুম, দ্বিতীয়বার ফানি ঢালি ন ফাইল্লুম, পুণ্য দান গরি ন ফাইল্লুম। সেভাবে যখন ফানি ঢালের, উদে শুনি আগে গাছর তলত্তুন। মত ইয়ে গই। ফানি ঢালি ফুরি, এই যে অনুশোচনা আইছে, ভগবান, মুই এন কি গরলুম? এত মহৎ প্রাণ উগ্গো মানুষ, বিশাল হৃদয়র অধিকারী, যিবার মধ্যে মৈত্রী করুণা আগে, যিবার মধ্যে মানে সাম্য আগে, সম্প্রীতি আগে। এই মহৎ প্রাণ মানুষ্যরে মুই যে ইদিক্কে গরি ক্ষতিগ্রস্ত গইজ্জং, সত্যি কে অতটা অনুতপ্ত। যেক্কে সে অনুতপ্ত হৃদয় অলো, অর্থাৎ সে জ্ঞানান যেক্কে ফিরি এলো, এই যে যে গরি এলো, এই সৃষ্টি বসি লাম্বা সালাম দি হলো দে, ও সৃষ্টি প্রভু, মুই হইতে অপরাধ গইজ্জুম, অপরাধ গইজ্জুম, ন বুঝং, অজ্ঞান ইলুম, এই গরি সাগর হো দিচ্ছি। মরে হমা গর, হমা গর, হমা গর। সৃষ্টি হতে মুই হমা গরিয়ে নয়। যদি ভগবান বুদ্ধ হমা গরি দে অয়, তইলে তোর হমা অই যাইবো। তুই মসজিদ নয়, ভগবান বুদ্ধ ইদু যা। এই বুদ্ধ সিধু হমা চাইলো দে, ও ভগবান, মরে এক্কা হমা গর, হমা গর, এদিক্কে গরি। ভগবান বুদ্ধ দিল দে। এই মানুষ্য এমন পাপ গইজ্জে, এই পাপর ফলে তে একবারে কোটি কোটি জন্ম নরকত থাই ফাইবো, জ্বলি ফাইবো, দুঃখ ফাইবো। সিদিক্কে দেখে তবে জীবিত বুদ্ধর কাছে ক্ষমা যেহেতু চেয়ে তার সে কি না হতে পাপপান, যে গুরু পাপ লঘু অই যাগই, তারপরেও বর্তমান যুগত অজগর প্রেত অইনে অই ইংরে পুড়ি যাত্তে। নরকত যাবার হতা এলো, কিন্তু প্রেত লোকত যিনে ইংরে পুড়ি যার। শ্রদ্ধাবান উপাসক উপাসিকাগণ, তাইলে আমি ফেলঙ্গে অজগর প্রেত অইনে অইতে যে পুড়ি যার সিদিক্কে গরি, সিয়ান অলদে ওই যে গন্ধকুটির পুড়ি ফেলে দেনার ফাফর ফল, এবং সেদিন যদি জীবিত বুদ্ধর সাক্ষাৎ ফেনে ফেয়ে ক্ষমা প্রার্থনা ন গরিত তইলে তে নরকত যাইবো দে। নরকত ন যাই, তারপরেও প্রেত অইনে অই ইদিক্কে গরি দুঃখ ফার, চিন্তা গরি চঅ। এই সে প্রেতই। তো হিংসা জিনিসসান হত্তমান জিনিস। ফরর সম্পত্তি নষ্ট গরি দন এক্কেনা অলে, ফরর ঘর পুড়ি ফেলাই দন, ফরর সংসার ভাঙি দন, ফরর এই গরি দন, সেই গরি দন, ফররে দুখ দন, সিউন নরকত ন যাইবাং নে? সিদিক্কে প্রেত ন অবাং নে? সেনত্তে উপাসক উপাসিকাগণ বেক্কুনরে সাবধান গরি দঙত্তে, ফর হিংসে, ফরর নিন্দে, ফরর সম্পত্তি ফরক হরণ গরি দেনা, ফরর ঘর পুড়ি ফেলাই দেনা, ফরর ঘর ধ্বংস গরি দেনা, ফরর সম্পত্তি নষ্ট গরি দেনা ফাপ। বুদ্ধ সিয়ান সাপোর্ট ন গরে, মানবে সিয়ান সাপোর্ট ন গরে। এর দাইয়ে ঘর পুড়ি দন তো, ঘর পুড়ি দিলে সাংঘাতিক ফাপ। মুই হবার সময় ন হতে আরো হলো উনচিয়ান। ওই ঘর পুড়ি দিলে সাংঘাতিক ফাপ। তো শিক্ষায় মুই সিয়ান এক্কা বুঝাই দিলুম সে প্রেত। এ প্রেতর মধ্যে আরো হঙত্তে ওই যে কালকুঞ্জিক প্রেত, তার অর্থ অইলদে যে প্রেততুনে জিঙানি হাদিবার সময় তারার জীবনান অনেকটা শুকনো পাতার মতো, হনো রস কিচ্ছু নেই, দুঃখ লই পরিপূর্ণ। তারপরে আরো তো প্রেত আগেদে, পরদত্তভোজী প্রেত, অর্থাৎ 7 দিন আয়ু, এই 7 দিনর ভিতরে যদি পুণ্য দান গরি দেয়, পুণ্য লাভ গরি সুখী অই ফারন তারা। আরো তো প্রেত অইলদে পাংশুপিশাচ প্রেত, তার অর্থ অইলদে অনেকটা ওই যে ভূত, ভূত ইয়ে দেবতা হই দিব, হন দেবতা, দেল্লেলি সেক্রেটারি টান, জপ্পাই কুট পুরাণ, জপ্পাই কেনা বলে আজব বিজব জাগাত টান, তোবাজালত টান, নানা রক্ষা সেক্রেটারি টান। হ্যাঁ, বেক্কমরে মিলেউনরে, মরদউনরে, হনজনরে হি গরন, দেনে হামারান, হন্নে বুয়া, ইগুন অইলদে পাংশুপিশাচ প্রেত সিউন। ওই যারা আজব বিজব উডি যান, সিউনরে বেশি ধরন না সিউনি। দেল্লেলি সেক্রেটারি লই টান দিন। অথবা আরো হগুন হগুন, ওই যে এরা দোবাক, মাইজ দোবাক, সে ফানি নি, এক এক গরা উড়ে ফেলে দিবাক, দিলে বারে ফেলে দিবাক, ইউন নয় ভাই, হামাকাই। চুমরনরে কিনা দেশি দিলে ফেলো, উড়ু দিবাক, রেতো খানি খানি দিবাক। ওই যে অংশ দিতে পারে। এক্কেবারে নিম্ন স্তরর জীবন। তাইলে শ্রদ্ধাবান উপাসক উপাসিকাগণ, সিয়েন এক্কান জানি লন। মুই হঙর অলে আক্কা হং, এক্কা ধৈর্য ধরি শুনো। এই যে প্রেতর মধ্যে কিছু কিছু প্রেত অইলদে, প্রেত দুল গরা, মন সুইত গরা, দিন দিয়া লেগে ফেন ন গরে। কিছু কিছু প্রেত অইলদে, আরো ইনে অইলদে, সেরো ইত্যাদি হানা ফিনা চান, তুম বাইচ্চান বান, কিন্তু হানা আর ন দেগন। এদিকে ওরি বিভিন্ন আইটেমর প্রেত। করলোম প্রেত অইলদে জুজুক জাজাক, হোদা হেইয়েন কিনা বোধে সিবুর টাকা সাদা ফুটে সাইত্তেলে দুখ, সাইত্তেলে ফুটো হে ভাই। সুশিলম প্রেত হোদা হেইয়েগান সুই, উঠতে বইতে ঘুম যাতে হনো জাগা সুই নেই, বানা বুড়ো হাই তা হেইয়েন তুলতে। এইভাবে অনেক অনেক প্রেতর ব্যাখ্যা আগে, মুই সিদ্দুর ন যাইম। তবে মুই হম্মে মানব কুলত মানুষ অইয়ে, এই মাইনষর মধ্যে কিছু মানুষ প্রেত মানব আগন। তার অর্থ সে মানবগুন নিম্ন মানসিকতা, প্রেত মানসিকতা, প্রেত লক্ষণ, প্রেত চলাফেরা, প্রেত হাওয়া দাওয়া, প্রেত উঠন বুঝান, প্রেত কিনা মধ্যে চিন্তা চেতনা। এই নিম্ন স্তরর মানুষ, এই প্রেত মানব অইয়ে। তির্যক মানব, তির্যক অইলদে কাম সংজ্ঞা, গোচর সংজ্ঞা, আহার সংজ্ঞা। কাম সংজ্ঞা, হ্যাঁ, তারপরে মরণ সংজ্ঞা, আর অইলদে আহার সংজ্ঞা। সংজ্ঞা অর্থ চেতনা, তিন্ন চেতনা লই তারা থান। তির্যক প্রাণীগুন। বুইজ্জো দে মানে কি, ন? আর ভাঙি হন উড়িব। মানুষও কিছু কিছু মানুষ আগন দে, তারার চিন্তা চেতনা নেই কি ন? দিবে হেনে হে বেবা, হেনে কামাচার গরিবে, হ্যাঁ, হুদু গেলে এক্কানা সুখে থাইবা, এক্কানা ইয়ে অইবো, এই নিম্ন স্তরর চেতনা লই থান তারা, এই তির্যক মানব। আরো এক বাবত্তে মানব আগেদে পরমাত্ম মানব, অর্থাৎ উপাসক উপাসিকা লোক, তারার মন মানসিক উন্নত, মন মানসিক উন্নত বুলিয়েনে তারা সবসময় শীল, সমাধি, প্রজ্ঞা অনুশীলন গরন। তারা দান, শীল, ভাবনারে উপজীব্য গরিনে গরি জীবনান সুন্দরভাবে গঠন গরন, সেই সুগঠিত জীবন লনে লই তারা পরিবার জীবনত সুখী হন। ব্যক্তি জীবনত সুখী অন, এবং তারা ইহকালেও সুখী, মলেও তারা স্বর্গত যার। এই সিগুন অইলদে পরমার্থ মানব। মুই হইদিম নে, পরমার্থ মানব অইবাত্তে। বেক্কুন যেন পরমার্থ মানব অই ফারি, সেনত্তে আমার ইচ্ছে এই কঠিন চীবর দান। এই ধর্ম শুননা, এই শীল লনা, এই কি নাম অইলদে, আরো অনেক পুণ্য কার্য সম্পাদন গরানা। বেক্কুন যেন পরমার্থ মানব অই ফারি। গেল সিয়ান, ইক্কিনে অলদে আরো এক্কা কঠিন চীবর দানর হতা হইয়ুম, কঠিন চীবর দানর হতা ফরেদি আরো অন্য হতা দিম সময় ফেলে। কঠিন চীবর দানর হতা হওয়া ফরের হারন অলদে, কঠিন চীবর দান বছরে একবার অয়। সেই দিন যদি কঠিন চীবর দানর আলোচনা ন গরি দি অয়, আমার ধর্ম দেশনা কিছুটা অপূরণ থেই যায়। দায়ক দায়িকাগুনর ধর্ম দেশনা শুননা কিছুটা অপূরণ থেই যায়। অনেকে কঠিন চীবর দানর পুণ্যফল সম্পর্কে বুঝো, তবে যারা সিগন সিগন গুরা আগন, নুয়া প্রজন্ম আগন, অন্তত তারাত্তে অইলেও বছর বাগানে এই দেশনা শুননা দরকার। বুঝিলা? চাইলে কঠিন চীবরর উৎপত্তি এনে কাহন। কঠিন চীবর, ভগবান তথাগত সম্যক সম্বুদ্ধ তে যেত্তে জীবিত এলো, সেই সময়ত পশ্চিম দেশীয় 30 জন ধৌতাঙ্গধারী ভিক্ষুর হতা উল্লেখ আছে। পাংশুগুলি চীবর ফরি ধারণ গরতারা তারা, পাংশুগুলি হইলে বেক্কুনে বুঝো, আর বুঝাই দেনা ন ফরে। এই সেই পাংশুগুলি চীবর পরিধান গরিনে গরি ধ্যান ভাবনা গরতে গরতে চীবরান ব্যবহার অদে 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 অদে, চাকমা হতায় সিনং সিনং জরি বরং বরং, মানে অবর্ণনীয়, মানে চীবর সমস্যা তারার। সে অবস্থায় ভিক্ষুগুনে বর্ষাবাস শেষ গরানার ফরেদি বুদ্ধ দর্শন গরিবাত্তে আইস্যন। বুদ্ধ তথাগত বিচার গরতে, ভিক্ষুগণ, তুমি হেজান আগো? ভগবান বুদ্ধ হবর ফাই, এই ভিক্ষুগুন 3 মাস ভাবনা গরতে গরতে 3 মাসর ভিতরে বেক্কুন মার্গফল লাভ গইজ্যন। এনে হেদা হেদা ফাতা ফাতা চীবর, কিন্তু বেক্কুন মার্গফল লাভ গইজ্যন। ভান্তেগুনে হলাক্কে, বুদ্ধ ভগবান, আমি অত্যন্ত নিরাপদে দলে গরি ভাবনা গরতে গরতে 3 মাসর ভিতরে ধর্ম জ্ঞানে উন্নীত অইয়ি। তবে আমার ঘরর চীবরর দুঃখ, যেই দুঃখগান অবর্ণনীয় দুঃখ, অভাব জরি জরি ফরের। ভগবান তথাগত সম্যক সম্বুদ্ধ সেই দিন্যা তারার চীবরর প্রয়োজনীয়তা অনুভব গরিনে গরি বিনয়র মধ্যে তে প্রবর্তন গরি দিল দে, ভিক্ষুগণ, 24 ঘন্টার ভিতরে চীবর লই ফারিবা, যেই চীবরান অইবো কঠিন চীবর। হ্যাঁ, বুদ্ধ তথাগত বিনয়ত প্রবর্তন গইজ্যে এই কঠিন চীবরান। অনেকে হন দে বিশাখা প্রবর্তন গইজ্যে, আসলে বুদ্ধ প্রবর্তন গইজ্যে দে। তুমি সংশোধন অ ফাইজ্য চাইলে, বিনয় গরে দে ভগবান বুদ্ধ। আচ্ছা, এই যে কঠিন চীবরান প্রবর্তন গরি গুরাই তে বুঝাই দিল যে 24 ঘন্টা ভিতরে তুলত্তুন সুতো বানা ফরিবো, সুতোত্তুন বেন বাজা ফরিবো, বেন বুনা ফরিবো, হাবর অইবো, হাবরানরে হাবিবে, জোগা দিবে, তারফরে সিলেবে, চীবর অইবো, আরো রং দিবে, আরো শুকেবে, বেক্কান 24 ঘন্টা ভিতরে গরি গুরাই যেই দানান গরা অয়, সেন অইলদে কঠিন চীবর দান। সেন অইলদে কঠিন চীবর দান, বুঝিলা? হম হতা নয় কিন্তু 24 ঘন্টার ভিতরে সেন গরানা। শ্রদ্ধাবান উপাসক উপাসিকাগণ, আরো তুমি জানো, 24 ঘন্টা ভিতরে এই কঠিন চীবরান সেভাবে গরা ফরে, তাইলে তুমি এই যে কঠিন চীবরান গরিলা, তোমার কঠিন চীবরান কঠিন অইয়ে নে নয়, হদে চা। কারণ তুলত্তুন তো সুতো ন তুলো তুমি। সেই হিসেবে ন। মুই অম্মে সেই হিসেব বাদ দিনে আরো অন্য হিসেব আগে। প্রণালীর মধ্যে 1 নম্বর সিবে। দ্বিতীয়ত অলদে রেডিমেড চীবর তোমায়। 3 নম্বর অলদে ওই যে, এই মানে রং হাবররে শিবর উদ্দেশ্যে দান গরনা, তবে সত্য থাইবো দে 24 ঘন্টার ভিতরে শিবে দে গরিবো। 4 নম্বর অইলো দে সাদা হাবর আনি দান গরনা, সত্য থাইবো দে 24 ঘন্টার ভিতরে রং গরি দে গরিবো, সিলে দে গরিবো, শিবর বানা গরি। ইংগিরি যে কোনো এক্কান লই কঠিন শিবর গরি ফারা যায়। তো তোমায় তাহলে 2 নম্বরত কইজ্জি, নিরুৎসাহিত অবার নেই। তোমায় কঠিন শিবর গরি ফারিবো। বুঝিলা? এক্কেনে কঠিন শিবর গরি ফারিবো। কঠিন শিবর, হ্যাঁ, যে গরিবো বা কঠিন শিবরান তুমি যদি সমা ভান্তে বলো। আসলে ভিক্ষু সংঘই গজি ন দিলে সিয়ান কঠিনও গরি ফারতো না। সংঘই গজি দি ফেলা। আগে সংঘরে দান গইত্তো। বুইজ্জো নি? তো ইংগিরি ভগবান তথাগত কঠিন শিবরর প্রবর্তন গইজ্জে, সেই কঠিন শিবর অত্যন্ত মহৎ এবং মহান পুণ্যপ্রদায়ী এক্কান দান। মুই সিয়ান আরো এক্কান ইতিহাসত্তুন হই দং। বুদ্ধ ভগবান অর্থাৎ গৌতম বুদ্ধ আমলর হতা, তারা এই কঠিন শিবর দানর পুণ্যফল ব্যাখ্যা গরিবাত্তে বা বর্ণনা গরিবাত্তে আকাশ মার্গে 500 জন শ্রাবিক অরহৎ সহ ভগবান বুদ্ধ থাকি হিমালয়র অনবতপ্ত হ্রদ সিধু তারা লুঙ্গন্নই, লুঙি লুঙাই বইজ্জন দে পদ্ম ফুলর উগুরে। ভগবান বুদ্ধ যেই পদ্ম ফুল্লত বইজ্জে, সেই পদ্ম ফুল্ল 1000 পাপড়ি বিশিষ্ট, আর উন অইলদে শত পাপড়ি বিশিষ্ট। সেই পদ্ম ফুল, যে পদ্ম ফুল ফইত্তন, মানে অনবতপ্ত হ্রদ, হ্রদ অর্থ অইলদে বড় দেবা। পৃথিবীত বহু পরিব্রাজকে বহু জাগা ঘুইজ্জন, কিন্তু সেই জাগান শূন্য ফান লই। বুদ্ধ যেনর হতা হইয়ে, সেই জাগান শূন্য ফান লই। সেই অনবতপ্ত হ্রদটান। এই সিধু বইনে বই ভগবান তথাগত বুদ্ধ কঠিন শিবর দানর মহাপুণ্যর ফলর হতা ব্যাখ্যা গরিবাত্তে ভিক্ষু সংঘ সিধু প্রস্তাব গইজ্জে, ভিক্ষুগণ হন্না এই কঠিন শিবর দানর পুণ্যফল ব্যাখ্যা গরিবো। হুদু বইনে? পদ্ম ফুলর উগুরে বইনে। মুই প্রসঙ্গক্রমে আরো হই দং। আমি এগ্গুয়া ভান্তে যদি পিণ্ডচরণ গরে, অথবা জারার ভিতরে চায়, অথবা পাঞ্চগুলি শিবর ধারণ গরে, অথবা কি নাম অইদে ধুতাঙ্গ পালন গরে, কয়েকদিন বেশ নয়, তে আমি হইতে অরহত অইয়ি। অনেক জনে হই নে ন হই? অরহত অইয়ি। এক্কে অরহত ফলনা অইয়ে নে নয়, বুঝিবার হনো সাধ্য নেই। তবে মুই এই ব্যাখ্যাত্তুন যে হই দঙত্তে অরহতর এমন গুণ, যেন মৌমাছির মতো সিগন অইনে, ফাদল অইনে ফুলর উগুরে বই থাই। আজ এই ফলনা অরহত অইয়ে নে নয়, ব্যাখ্যা গরিবাত্তে যদি সদে ইয়া, পরীক্ষা গরিবাত্তে যদি সদে অয়, উনর তলে এগ্গুয়া ফুল দি থইয়ো। হামাক্কা যদি ফুল্লো মেরু লই দি অয়, ইবা সালে সদক্কে মানুষ, সদক্কে মানুষ। সব উনত এক্কো ফুল দি থইছে, মেরু লয় নে ন? এক্করে মেরু লবো। কিন্তু অরহতে বুঝিলে মেরু লতো ন। তাহাজে অরহত সিদিক্কে গরি পরীক্ষা গরি ফারে। তো অরহত এত সহজ নয়। তো ইদিক্কে গরিনে গরি সে অরহত ধর্মসভাত নাগিত স্থবির ভান্তে, তে হত্তে কঠিন চীবর দানর পুণ্যফল সম্পর্কে মুই ব্যাখ্যা গরিম, যদি বুদ্ধ নির্দেশ গরে, সংঘগণে যদি নির্দেশ গরন। এই তে ব্যাখ্যা গইজ্জে দে সিয়ত। মুই আরো হই দঙর। Kaṭhinadānaṃ datvāna saṅghe guṇavarūttame, ettatiṃse mahākappe nābhijānāmi duggatiṃ. সাধু, সাধু, সাধু। অরহতর হতা হিন্দু ইয়ান। সিয়ত হইয়ে দে, সিকি বুদ্ধর সময়ত গুণোত্তম ভিক্ষু সংঘরে একবার মুই এক্কান কঠিন চীবর দান গইজ্জং, এই কঠিন চীবর দানর মহাপুণ্যর ফলে 30 কল্প পর্যন্ত দুর্গতি ভূমিত মুই ন যাম। 30 কল্প পর্যন্ত দুর্গতিত ন যাই। দুর্গতি অর্থ হি দিয়া? ফলনা মাইজ্জে অমন দুর্গতি সিয়ান নয়। নরকত গেলে সিয়ানরে হইতে নরক দুর্গতি, অসুর কুলত গেলে অসুর দুর্গতি, প্রেত কুলত গেলে প্রেত দুর্গতি, তির্যক কুলত গেলে তির্যক দুর্গতি। এইভাবে চারি অপায় দুর্গতি ভূমি জন্মে জন্মে 30 জন্ম নয়, 30 বছর নয়, 30 জীবন নয়, 30 কল্প পর্যন্ত ন যায়। কল্প বেক্কে মুই দি জানং, তবে দিবার সময় ন পেই মুই। 30 কল্প পর্যন্ত দুর্গতি ভূমিত ন যায়। উপাসক উপাসিকা লোক, এই 30 কল্প পর্যন্ত সুগতি ভূমির মধ্যে তে জন্মগ্রহণ গইজ্জে, মানব সুগতি, দেব সুগতি, ব্রহ্ম সুগতি তে যেয়ে বহু ব্যক্তি আগে। গৌতম বুদ্ধ আমলত সর্বাভিজ্ঞ অরহত অইনে অই তে নির্বাণ যেয়ে। ইয়ান অইলদে কঠিন চীবর দানর পুণ্য হল বেক্কে তে হইয়ে দে। তো এই ভান্তে এইভাবে কি নাম হদে পুণ্যকর্ম সম্পাদন গরিনে গরি সেই রকম সুফল লাভ গইজ্জে। উপাসক উপাসিকাগণ, তুমি এচ্ছে লাম্বাছড়া বৌদ্ধ বিহারত পূজনীয় অনুত্তর পুণ্যক্ষেত্র ভিক্ষু সংঘ ফাং গরি আনিনে আনি, ডলে গরি পূর্ব চেতনা, মূর্ধন্য চেতনা, অপর চেতনা ঠিক গরিনে গরি কঠিন চীবর অত্যন্ত ভক্তি বিনম্র চিত্তে গরিলা। তোমার পুণ্য অলো নে ন অলো? বহু পুণ্য অলো। এই পুণ্যর বলে, এই পুণ্যর গুণে নাগিত স্থবির ভান্তে জন্মে জন্মে 30 কল্প পর্যন্ত যেন তে দুর্গতি ন যায়, ঠিক সিদিক্কে গরি আমি তুমিও হনো জন্মত এই পুণ্যর ফলে দুর্গতি ভূমিত ন যেদং বিলিনে। সাধু, সাধু, সাধু। আতর উঅরে সাধুবাদ দো, এখানে কাছুরো। নইলে ইয়া ন অইয়ে। এই দুর্গতি ভূমি বুঝিলা? মারা হইল না? সেই ধর্মসভাবত তথাগত সম্যক সম্বুদ্ধ তে আরো ভান্তে ভাষণ গরানার ফরেদি ভাষণ গইজ্জে। মুই তার হতা দিন এক্কান হই দং। Yāvatā sabbadhanāni ekavassasataṃ dade, ekassa kaṭhinadānassa kālaṃ nagghanti soḷasi. সাধু, সাধু, সাধু। সাধু। অর্থাৎ অন্যান্য দানীয় বস্তু যদি দান গরতে গরতে ekavassasataṃ dade, 100 বছরও যদি দান গরিতে অয়, বিপুল পুণ্য অয়, তবে হদে কঠিন চীবর দানর পুণ্য ফলর 16 ভাগর এক ভাগও তো নয় হইয়ে আরো দে। আরো হইয়ে দে, Girirajassamaṃ katvā saṅghe detthi cīvaraṃ, ekassa kaṭhinadānassa kālaṃ nagghanti soḷasi. সাধু, সাধু, সাধু। সুমেরু পর্বত তুল্য। গিরিরাজ অইলদে সুমেরু পর্বত। মুই হই দঙর, পৃথিবীত অনেক পরিব্রাজকে পৃথিবীয়ান ভ্রমণ গইজ্জন। হ্যাঁ, হিমালয় পর্বত সুখ পেয়ন নয়, কিন্তু সুমেরু পর্বত এখনো পর্যন্ত সুখ ন ফান, যিয়ান ভগবান বুদ্ধ সুখ পেয়ে। হিমালয় পর্বতর উচ্চতা অলদে 7.5 মাইল, তবে সুমেরু পর্বতর উচ্চতা অলদে 84,000 যোজন। এই যে সুমেরু পর্বত উচ্চতা বিশিষ্ট, যদি হুরেনে হুরে অজল গরিনে গরি হনো জনে ত্রিচীবর অর্থাৎ saṅghe detthi cīvaraṃ, সংঘরে তারা যদি একাজিক, দুহাজিক অন্তর্বাস এই ত্রিচীবর, ভিক্ষু সংঘর নিত্য প্রয়োজনীয় জিনিস, সেনি যদি সিদিক্কে গরি অজল গরি দান গরিলেও, কঠিন চীবরর 16 ভাগর এক ভাগও তো নয় হইয়ে। আরো হইয়ে, sabbadhanaṃ dadantena asmiṃ paṭhavīmaṇḍale, ekassa kaṭhinadānassa kālaṃ nagghanti soḷasi. সাধু, সাধু, সাধু। এই পৃথিবীত বেক দানীয় জিনিস হুরেনেই দান গরিলে যে পুণ্য অইবো, কঠিন চীবর দানর 16 ভাগর এক ভাগ অদ নয় হইয়ে। শ্রদ্ধাবান শ্রদ্ধাবতী উপাসক উপাসিকাগণ, ভগবান তথাগত সম্যক সম্বুদ্ধ সে অরহত ধর্মসভাত এদিক্কে গরি এই মহাপুণ্য ফল সম্পর্কে ব্যাখ্যা গইজ্জে, আমি তার ব্যাখ্যাত্তুন বুঝি ফারি ইয়ান কতটুকু পুণ্য প্রদায়ী, কত সুফল প্রদায়ী। তো সেই ভগবান তথাগত বুদ্ধ যেদিক্কে গরি পুণ্য ফল লাভ গরিতো হইয়ে, ঠিক এই লাম্বাছড়া বৌদ্ধ বিহারত উপাসক উপাসিকা দায়ক দায়িকাগণে মিলিনেই বেক্কুনে ভক্তি বিনম্র চিত্তে পূর্ব চেতনা, মূর্ধন্য চেতনা, অপর চেতনা ঠিক গরিনে গরি এইচ্চে তুমি, হ্যাঁ, এই কঠিন চীবর মহাদানান গরিলা, এই পুণ্যর ফলে বুদ্ধ ভগবানে যেদিক্কে গরি পুণ্য ফেবা হইয়্যে, ঠিক সেদিক্কে গরি জন্মে জন্মে পুণ্য লাভ গরিনে গরি, বাদে আহরে অভাব ন অইয়ে গরি মানব সুখে, দেব সুখে, ব্রহ্ম সুখে সুখী অই ফাত্তা বিলিনে। সাধু, সাধু, সাধু। আর এক্কান হতা, সিয়ান ভিক্ষু সংঘত্তে বেশি দরকার। পাঞ্চানিশংসসম্পন্নং পঞ্চদোষবিবর্জিতং। দেসিতকাদিনাং এতং বিপুলা তস্স দক্ষিণাতি। সাধু, সাধু, সাধু। যারা কঠিন চীবর দান গরিবা, দায়কগুনে পঞ্চবর লাভ গরিবা, ভান্তেগুনে পঞ্চদোষ বর্জন গরি ফারিবা। পঞ্চবর লাভ গরি, পঞ্চবরর মইধ্যে আগে দে 1 নম্বর অনামন্তাচার। তার অর্থ অইলদে, মানে মানব কুলত যদি জন্মান, মানবর যা যা সুখ দরকার, মানবীয় সুখ পরিপূর্ণ গরি তারা ফান। মানব কুলত সুখী অনা এত সহজ নয়। এনে মনে গরত্তে মানব সুখী, সুখী, সুখী। মানুষ অইলে সুখী অনা এত সহজ নয়। অনেক কঠিন, মুই চাইয়ুম। এত সুখী অবার চাই, মুইও এত সুখী অই ন ফারং। অনেক কঠিন সুখী অনা। এই মানবীয় সুখ পরিপূর্ণ গরি ফানা। তবে ইয়ান ঠিক, চাকমার মধ্যেও কিছু কিছু মানুষ আগন, এনে সুখী আগন, বহু সুখী পরিবার আগন। বুঝিলা? তুমি বর্তমান সুখী, মুই সে হই ন ফারিম। এই মানবীয় সুখ তারা লাভ গরন এই পুণ্যর ফলে। দেব সুখ তারা জন্মে জন্মে লাভ গরন। মানব সুখ, দেব সুখ সে পরিপূর্ণ গরি সে যে যে জাগাত জন্মেবা, সেই সেই জাগাত তারা পরিপূর্ণ গরি লাভ গরন বলে এই পুণ্যর ফলে। হ্যাঁ, ইবা অইলদে সকামাবচরো। আরো অইয়্যে পারনিক্ষেকো। তার অর্থ অইলদে এই যে চলাচল বা যানবাহনর ক্ষেত্রে এক্কান কি অয়? সুবিধে লাভ গরন। যেমন আমি অনেক সময় দেশ ভ্রমণ গরিবার চাই, বিলে আমাত্তু ফরানে হত্তে এক্কানা বিদেশত যেদং মনে হয় বুলি যে ফারে না। আমার সিধু গেল্লে ওরা উগ্গো ভান্তে আইস্যে দে, তাত্তুন বিচার গইল্লুং, তুই হইয়ান দেশ ঘুইজ্জস? তে হত্তে মুই 40আন দেশ বেরাইয়ুং। দেশ হইয়ান বেরাইয়্যে দে? সিগন এক্কান জীবনত 40আন দেশ বেরাইয়্যে। হম হতা নয়। মুই হইয়ুং আমেরিকা যাইয়ুম নে ন যাই? হয় যে আমেরিকা যাইয়ুম। মালয়েশিয়া যাইয়ুম নে ন যাই? বহুত বার যাইয়ুম। এদিক্কে গরি দে অনেক জাগার হতা হলো। তে এক্কিনে উপাসক উপাসিকাগণ, হ্যাঁ, 40আন দেশ বাবর দিন্যা টিঁয়া লই বেরানা সম্ভব অইবো নে ন অইবো? দুক্কামি ফইসা লই সম্ভব অইবো নে ন অইবো? চাকরি টিঁয়া লই সম্ভব অইবো নে ন অইবো? হাজে পুণ্য ফলর লাই। চাকরি টিঁয়া লই ন অইবো দে, সেদুক্কান বেরি ফেলি ন ফারিবো দে। দুক্কামি ফইসা লইও ন অইবো, বাবর সম্পত্তিও ন অইবো। বাকি ন দে, এই ইয়াগান, কি হয়, এই লাম্বা সুরাগান বেচি বুঝাই যা টিঁয়া ফেবা সিগুন হইয়ান দেশ ঘুরি ফারিবো, হই ন ফারি। যে 40আন বোধ হয় ন ফারিবো ফারাফাং। হাজে পুণ্য ফল দিলে, টিঁয়া ফইসা ছাড়া ঘুরি ফারে দে। এই মানুষ্যুয়া মুই 40আন দেশ বেরাইয়্যি যিবা হর, নিশ্চয় তে তার বাবর টিঁয়া লই ন বেরায় তে। চাকরি টিঁয়া লই ন বেরায়। পুণ্য অনেক ঘুরিয়ে দে তারে। এই যে পুণ্য ফল, উপাসক উপাসিকা অলর দেশ বেরাই ফানা। হ্যাঁ, প্লেন ভাড়া, গাড়ি ভাড়া, বিমান ভাড়া, কিচ্ছু অভাব ন দিয়ে। তো আমাত্তুন সে পুণ্য ফল নেই কিনার লাই। কিছু কিছু মানুষ আগে দে বানা মেরুং বাজার ফইয্যন্ত যাইয়ে দি। অলে অলে দিঘি নালা ইয়ো আজিয়ে মানুষ আগন বলিও। আগারাগুড়ি আজিয়ে মানুষ আগন। এই দিক্কে বহু মানুষ আগন চিটাগং ন যান। বহু মানুষ আগন নাকি ঢাকা ন যান। ন আগন নি? বহুত আগন। মাইন্যে 40আন দেশ বেরাবে, ইতে হাগারাজুড়িও যাই ন ফারে। ওই কা পুণ্য ফল আর কা পুণ্য ফল সাহেব। এদিকে বহু মানুষ আগন। বুঝিলা? তো বিশেষ গরি চাকমাগুন আগে তো বেশি ঘর বুঝতো এলাম, এক্কিনে এক্কানা এক্কিনে বেরাদন। বহুত বেরাদন। মানুষ্যুয়া মতো আজি ইতে কামাইছি বেড়ায়। অমহত ঘর বুঝতো মানুষ্যুয়া, আঁর জীবনত বলে বানা 3 দিন ফরবাইত থাইক্কে দে। 3 দিন হুদু যাইয়ে কিজানি, 3 দিন ফরে ঘরত আইস্যে, ফোয়াউনে এক্কে বেরে হরে ধইজ্জন, বাবা, বাবা, বাবা গরি। হদ্দে, পুতলক, মঅ ফোয়াউন দে এত মন বড়, এত গুলো রইয়ং, গম হুরি ফেলে ভালো। হুরি ন ফেলাম দে বলে। শ্যাম বাকর হুইচ্চে এলো মানুষ। চিন্তা গরি ন। আগুয়ান সিদ্দিকে ঘর হুইচ্চে মানুষ, অ। এই জীবনত তারা ন বেরান। বেরেলে বলে কি লাভ? মনে গইজ্জো, ইত্তুন যদি তুমি দিঘিনালা যাও, সিয়ান এক্কান অভিজ্ঞতা। দিঘিনালাত্তুন কি নাম হাগড়াছড়ি গেলে আক্কান অভিজ্ঞতা। সিটাগাং গেলে আক্কান অভিজ্ঞতা। ঢাকা গেলে আক্কান অভিজ্ঞতা। দেশর বারে গেলে আক্কান অভিজ্ঞতা ন অইবো না? এদিক্কে গরিনে গরি বিভিন্ন জাগা ঘুরি ফানা, এই এনি অলদে পুণ্য ফল। হবর মনে ন ফো তুমি। মুই যেঁত্তে বান্দে অলুম, মুই তো বিদেশ হম যাই ফেইয়ং মুই। মুই বিদেশ যাইয়ঙে, বার্মা যাইয়ং, থাইল্যান্ড যাইয়ং, মালয়েশিয়া যাইয়ং, আরো কাজে লুঙে ইয়া, ইন্ডিয়া। এই দেশান এক্কা ঘুরিলুম মুই। মুই মর সিদিক্কে হনো সুযোগ ন অয় সিদিক্কে যাইবার দে। তো যেঁত্তে ঘুরিলুম, বেরেলুম, যত যাইয়ং যত নুয়া নুয়া অভিজ্ঞতা অয়। তো ইন্ডিয়া গেলুঙে এমন এক্কান দেশ, মোটামুটি পৃথিবীত যা আগে ইন্ডিয়াত আগে। এই ইন্ডিয়াগান পার্শ্ববর্তী দেশ অইলে বেক্কান আমি ঘুরি ন ফারি। তবে বেক্কান ঘুরি ন ফাইল্লে মুই বউত ঘুইজ্জুম ইন্ডিয়ানত। মহারাষ্ট্র, মহারাষ্ট্র যাইয়ং, মহারাষ্ট্রত নিউ বুদ্ধিসাগর, যে গ্লোবাল প্যাগোডা আগে, হ্যাঁ, তারফরে উন্দি ইগতপুরি আগে, আর হিনা মধ্যে ওই ইয়ে আগে দেখো এক্কান, আম্বেদকরর যে এক্কান শ্মশান আগে, সাগর পারত, এই এক্কা ঘুরি ঘুরি আইস্যি মুই। শুধু এক্কা অভিজ্ঞতা অইল দে। তো ইদিক্কে গরি গরি যে সে অনেক জাগাত গেলে যে এক্কানা বেরে সেরে এলুঙ্গই, ওই কেরালায়ও যাইয়ং, বেরে সেরে আইস্যুঙ্গই, মনে মনে চিন্তা গইল্লুম, ইয়ান যে এক্কা পুণ্য ফল। বাবা তো ঢাকায়ও ন যায়, সে তার বাবার ফুত মুই কিনা দেখি দূরে যাইয়ং। অ, আজি মরও এক্কা পুণ্য ফল হন হরিব নে? এই যে এক্কা পুণ্য ফল, মুই নিজরে মনে গরং গে আই। তে সিধু গেলুম, হ্যাঁ, নুয়া নুয়া অভিজ্ঞতা ফেলুম, এরফরে বিভিন্ন জাগাত এই ভারতর সিধু ঘুরিলুম, মোর এক্কান অভিজ্ঞতা অইল। তে বার্মা যেক্কে গেলুম, সে বার্মা যেনে যে, ও বাবা, রেঙ্গুন শহরত জাদি, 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 আমি তো হিয়ং হইতে তারা জাদি গুল গরি প্যাগোডা উদে উদে সুইচ্চে গরি, মাথা সুইচ্চে গরি উদে উদে গুয়া। কোন জাদি হন? তারা তো জেদি হন দে। সে অনেক জাদির মধ্যে উগ্গো বিশ্ববিখ্যাত জাদি ছিল অইলদে শোয়েদাগন প্যাগোডা। যিবে বেশি নাঙি নন দে আই, বিশ্বত বেশি তারে হবর ফান দে। সুয়ত যেক্কে গেলুম, মানুষ কইনা, হিয়ে ফুল ধইজ্জে, হিয়ে বাত্তি ধইজ্জে, হিয়ে বন্দনা গত্তন, হিয়ে গুরু দন, হিয়ে ফানি ঢালি দেদন বুদ্ধ উনরে, হিয়ে গাদি দেদন, হিয়ে ধ্যান গত্তন, হিয়ে দেশনা শুনদন, হিয়ে বেড়াদন। মনে মনে চিন্তা গইল্লুম নি, হিয়ং তুলিলে ইদিক্কে যদি মানুষ তাইলে সবচেয়ে হিয়ং তুলনা সার্থক। আর হিয়ং তুলি তুলাই, এক্কেরে লাখ লাখ টেকা হরচ গরি ঘুরাই তো হিয়ংআনত বাত্তি ধরিয়ে নেই, ফুল দিয়ে নেই, সুরিয়ে নেই। আন্ধার গরি আগে বুঝা অনে, রেজাগন হইও ন ফারি। এত লাখ লাখ টেকা হরচ গরি লাভখান কি অইল? মনে মনে চিন্তা গইল্লুম, হিয়ং তুলিলে যেই জাগাত প্রয়োজন লক্ষ টেকা হরচ গরনা, সেই জাগাত হরচ গরনা। যত দরকার নাই, যত হরচ ন গরনা। হিয়ঙত এক্কানা অইলে হিয়ং তুলনার প্রতিযোগিতা অইয়ে মানুষজনর। ন লাগিলে দে বেশ কোটি কোটি টেকা হরচ গরনা। যেত্তমান লাগে সেত্তমান গরিবে দে। যিনদে 10 কেজি যদি সে জাগাত 20 কেজি মাথাত তুলো, আজার ন হেবা নে? এই সেই মানুষ যিদুক্কো সে দকে সে আন্দাজ গরি তুলনা হিয়ং। সে আন্দাজ গরি হরচ গরনা। প্রয়োজনর অতিরিক্ত হরচ ন গরনা। মুই যেন বুঝিলুম গিয়া। সেইভাবে রেঙ্গুন মান্ডালে হইতে আরো উগ্গো সাইকাডো প্যাগোডা নামে এক্কান জাগা আগে বার্মাত। সে সাইকাডো প্যাগোডা অলদে উগ্গো সিল আগে দে উগ্গো ফরং ফরং গরি। সুয়ত যেক্কে গেলং, ও বাবা, মানুষকে মানুষ, বেক্কুন টুরিস্ট। আমি আড়াআড়ি অইয়ি। মাইন্যা উরুয়াত। এই যাতে, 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 তুম জঙ্গি নিজেরা যে আরো লাখ অইয়ি। সিদিক্কা মানুষ। এই যে এক্কা ঘুরি ঘুরা এলং। তে এনে ছবিত দেখি দে সিবে দে। ট্রাক ইয়াগানি, যিনি আমারে এনে যিয়ন বড় বড় ট্রাক, জাপানি ট্রাক আগে দে। ট্রাকখানি লই বন্যা মানুষুন। দূরত। ফানি এদিকে ঘুরি ঘুরি দোহরা বিরান মন। এই সিধু কিনা মধ্যে একা বেরিলং গই। তারপরে মান্ডালে বাজে গোল পুরোনা শহর চিনি, সেই ইয়া ইরাবতী নদী সহ ইনি পুরোনা ইয়ে ঐতিহাসিক স্থান। আরো ফেলং মধ্যে ওই যে বর্তমান যে রাজধানী নেপিদো শহর, নেপিদো শহরত এক্কান ইয়ং বাইন্যনে বুদ্ধ গয়ার আদলে, জাস্ট বুদ্ধ গয়া নঅ, যেন বুদ্ধ গয়া দিয়ে পারা। আরো তো প্যাগোডা বাইন্যন দে, এই প্যাগোডাবু এক্কেবারে কয়েক মাইল দূরত্তুন দেখা যায়। আমি হদে ফলনা কোটি টেকা খরচ গইজ্যে, তারা কোটি ডলার খরচ গইজ্যন দে। সাম্বা দলে গুরি বানিয়ন দে প্যাগোডাবু। বাইল্যে জিজ্ঞেস গইজ্যে দে আমি ব্রহ্মদেশে শ্বেতহস্তি পাওয়া যায়। বাইল্যে জিজ্ঞেস ন গরনে। এই সাদা একশো দেখুন ওই যেন এই প্যাগোডাবু। এই সিবে বিশাল প্যাগোডা। সমীবেও ধর্ম ভাবখান উদয় অয়। বাহ, দাদা, ধর্ম ভাবখান আছে। এই উপাসক উপাসিকা অল মনে মনে বুঝিলুঙ্গে, এই সমস্ত জাগা জমিন ঘুরি ঘুরি চানা, দেশ বিদেশ ঘুরি ঘুরি চানা, এই এনি কর্মফল লাগে, পুণ্যফল লাগে। মুই যেকে আরো মালয়েশিয়া যিয়ং, সে হদা এক্কা শুনাং তোমারে। অমর অলে দে, অলে বহুত ইয়া অবো বলি, ভান্তে বানা গপ দে লিখবে হবা। ভালো বুঝে ইয়ে দে ননে। তো, এই যিতু যেয়ং, মুই ভালুক্কো মর কিনা হতে পরিচিত মানে মানুষ লাগ পেয়ং গই। এক্করে শুনি নে হিজে ইচ্ছে গরি মরে যিতু মানে রিসিভ গইজ্যন গই। তারপরে সিম টিম কিনি দন, ও বাবা, এ তো গম লাগকে। চাকরি গত্তন দে সাংনা। এই যে মহাবিহার দেখতে গেল, সে এলো এক্কেবারে গোছালো সুন্দর পরিপাটি। এই যে দিন মানে মানুষ ফুল দিয়ে, বাত্তি দিয়ে, তারপরে এখানে আমাদের ধূপকাঠি জ্বালিয়ে, সুইং দিয়ে, বেরিয়ে, ভাবনা গরিয়ে গম লাইলো। এই ইদিকে জাগা কি ইয়ং বলো না। কোনো মানুষর পূজারির অভাব নেই। ননে, মানুষ যে লুঙ্গে ঠাকুইয়ে, বুদ্ধিস্টুন ভারী ঠাকুইয়ে সিগুন। বুদ্ধিস্টুন, মিলেগত্তুন, নেকত্তুন এক্কান গাড়ি, মক্কত্তুন এক্কান গাড়ি, যা গাড়ি তারা চালাই। কোনো ড্রাইভার নেই। তো মক্কর এক্কান থাইবো, তোর এক্কান থাইবো, তোর বউর এক্কান থাইবো, জিবুর এক্কান থাইবো। যা গাড়ি তারা চালা দো। মনে মনে হলুঙ্গে, এগুন হয় তা হইয়ে। আমি গোদা আদাম্মেবু এলাকাবু মিলিনে তে এক্কান গাড়ি নি মারি দে বান্ধিচ্ছি। গোদা এলাকাবু লাগে। আরো এই যে কি হয়, ওই গাড়ি। মুই তো আমার লক্কর চক্কর উঠি চলং দে। তে? তারারে দিলুঙ্গে। যা গাড়ি তা। মোক্কই হয় হবো দে, মো গাড়ি ন ধরিস, মই ন মুই চলিম। উদে হদে মই ন মুই চলিম। এইভাবে যা গাড়ি লই থাকে। তো ঠিক সিদিক্কে গরি আরো এক্কান ঘরত গেলঙ্গে, মিলেগো চাংমা মিলিয়ে, কিনা ওদের নেকো অলদে লঙ্কাই। এই সব গেলঙ্গে আরো তারার গাড়ি আরো বেশ। দিনর মধ্যে দিয়ান থেবার কথা, তারা তো বেশ আরো গাড়ি, কয়েকখান বেশ আগে বোধ। আর ঘর সেই রকম সুন্দর। তাইলে উপাসক উপাসিকা লোক, এই সিধু জেনে যে বুদ্ধিস্টুনর কথা হলুম সিগুন বিশেষ গরি চাইনিজ বুদ্ধিস্ট, আর থেরবাদা বুদ্ধিস্ট কিছু আগন, বুদ্ধিস্ট যেগুন আগন বড় বড় শিল্পপতি, সরকাররে হ্যান্ডেলিং গরন। এই মালয়েশিয়াত আগন শিল্পপতি আগন। থাগুইয়ে দে, থাগুইয়ে যাচ্ছি। তো সেই এক্কান গম পেলুম মুই। যা হোক, কিদিক্কে গরি গরি মোর সব থেকে গম লাগিল দে, হিয়ং তুলিনে তুলি তারা যে, তারা মোম জ্বালাদন, ধূপকাঠি জ্বালাদন, তারপরে বন্দনা গত্তন, ভাবনা গত্তন, দিন মানে অত ঘন্টা ও বাজাদন, মুগরদন। এই হিয়ং তুলনাগান তো সার্থক মনে গরঙ্গে আঁই মুই। বুঝিলে? তে থাইল্যান্ডর হদা এক্কা হং চালে আরো। মুই বহুত টাইম ঘুরা মারাইছি তোমারে। কিছু মনে ন হইছে। তো, এই সিধু, সিধু যিগুন দেলং, সাংঘাতিক হেল্পফুল মনে গইল্লুম মানুষ্যুন, এক্করে চাংমা চান। আমি যেকে ইয়ে যেয়ে, হামা হামানি হিজে গরি, বান্দে লুম্পি হন তারা। লুম্পি তারা হদা লই হিজে গরি মাতান দে, আমি তো ন বুঝি তারা হদা। আমা হদা হনে হই ইন্দি উন্দি হক্কা গরি চলি দিয়াই। তে এই জিনিস তারা দলে গরি খুব ইয়ে গরন, যত্ন গরন। বেইন্যা ফরলে তারা পিণ্ডচরণ গরন, কালা চুম নাই বান্দে উনো। আমি তো এদু ঘরত সেপ্টা মারি বই থাকবো, কালা চুম এলেও যাম। তারা সিয়ান নেই। কালা চুম আজাই গেলে বই থাক। বেইন্যা বইতে উদি তারা এই গরন, পিণ্ডচরণ গরন। এই পিণ্ডচরণ গরি ফাইল্লে হেলা, ন ফাইল্লে নেই। হনো সন্দেহ নেই। এক্কান অলদে, যারা পিণ্ড দন তারা রানি ন ফান, দোকানত্তুন ভাই, এম্মা মোজা, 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 মোজা তাই, কিনি উনাই সাবেক দান গরন নদী। এক ভাই বেজিয়ে থান। পিণ্ডচরণ দিয়ে থাইলে ওই বেজিয়ে বর লাভ। সেনত্তেই যিবে কিনে হদে সিদি গরি বেজেতে হবো দে বান্দে হেলে হামাক্কাই পিণ্ডচরণ এই। আর এই পিণ্ডচরণ ন অইলে তার গুণ আর ফরিবো। কিনি ন তো বা। একবারে ওই আমা বান্দে কিনে হদে যে ন ফারের পিণ্ডচরণত। না হদে সে ন ফারে, তুই উগ্গো বান্দে ঠিক গরি দে। আঁর উগ্গো বান্দে ঠিক গরি দিনে, তাই যাবি দে অইন্য যা। কারণ বেজাই না নবতে তা। এই জিনিসকে পিণ্ডচরণর ব্যবস্থা আগে। বান্দে উনে কা ভিতরে যে রাখবে, তুমি ন তো আবার, তোমারে এই দিন তোমার। ওরা রে। সে তো বাজিলে তাই দিন নেই তোমার। আরো দেড় ফরক মধ্যে বান্দে। দুইজন, উগ্গো বান্দে নাই। এক, দুই, 10, তিন, চার, 10, এরা ঘুরি যাও, এরা ঘুরি যাও। ওই, 19-র মধ্যে এলে হবে, 19-র মধ্যে। এরা ঘুরি যাও। তাহলে না হচ্ছে। তুমি না হইতো আবার, মানে ওদের বিলে ইয়ে হলো। আচ্ছা। সিধু পিণ্ডচরণর ব্যবস্থা সিদিক্কে দিলুঙ্গে, এই পিণ্ডচরণর। আরো এক্কান হিয়ঙত, এমন এমন হিয়ং আগে, এক হিয়ঙত 500, 700 বান্দে আগন। আমার তো কয়েকখান গরি হিয়ং বাজারে নগরে বহুত বান্দে দেহা যায়, তারা দুঃখ হম দেখো, বাজারত বান্দে বেড়াতে। হম বেড়া। এনে বেড়া, হম হিয়ং লাগা। মানুষ, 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 ভগবান, উফ। সে পর্যটন এরিয়া নেই। উজু মানুষ, উজু সেবা। মুই সে ভরে নয় যাও। মনে মনে হতে আকাশ দিম হারাবাং। সময় সুযোগ ফেলে দে। উজু সেবা। তো যা হোক, উপাসক উপাসিকাগণ। তো এই যে মুই তোমারে হিক্কা হনর, কঠিন জীবর দানর পুণ্য ফলত আগে যে, সাকামা ওয়াচারো বারণী, এগো। অর্থাৎ গমনাগমন, দেশ ভ্রমণর ক্ষেত্রে যে এক্কান সুবিধা, সেই সুযোগ, সে পুণ্য ফলর উপরে নির্ভর করে। কঠিন জীবর দানর পুণ্য ফলত নাকি সিয়ান আগে। বুঝিলে তো? কঠিন জীবর দানর পুণ্য ফলত সিয়ান আগে সি। তো তুমি এমন অবারে পুণ্য ফল লই যদি বিপাক দে হাম্ব বানাইবো। জীবন এক্কান জীবনত যদি 40খান দেশ ঘুরি ফাইল্লে হতাই নেই। আরো দেশ যেক্কে যত দেশ ঘুরিবে তত মাইনষে মূল্যায়ন গরিবে করে। এরপরে মন্ত্রী, এমপি, বড় বড় শিক্ষিত দেশি বিদেশি মূল্যায়ন গরিবে তো পাসপোর্ট আনতে নেই। হয়, হইব দেশত সিল বলা। যত সিল ফরিবে তত গৌরব পাসপোর্টটা বানাই দিতে গেলে হব, যা। ওরা ইচ্ছে ন। তার মানে তুই মানুষ, এমন মানুষ যাইতে ভিআইপি। বাবর ফুত ন অলে ন ফারে তো সেই ঘুরি। এই সবকে মূল্যায়ন গরনে মাইনষে। তো সিয়ান অলদে কঠিন জীবর দানর পুণ্য ফলত সিদিক্কে আগে আমি পেইতে। আরো এক্কান পেইতে যে কঠিন জীবর দানর পুণ্য ফলত আত্মীয় স্বজন অর্থাৎ যেদু যেদু সাত হল হল গান বের হয়ে তারা। ওই যে গণভোজনং, উগ্গা আগেদে শিবে সুবিদে গরিতেনার কারণে পুণ্য ফলে তারা জন্মে জন্মে হঅল অল। হঅলে তো বেক্কুনে বুঝি। ইত্তুন বলে অমুক জাগাত গিয়ত, এক্কেরে হিদিক্কে, ও বুঝি এচ্চে, এচ্চে। হ্যাঁ, দাদা এচ্চে দে, বইচ্চি, বইচ্চি, বইচ্চি। কি হেবে? ফান হেবে না সুগরি হেবে? এরা লই হেবে না মাইত্ত হেবে? হত লোভিয়। জিদুর যেতে চা। এই সিদিক্কে লোভী অইতে জিংহানি জন্মে জন্মে ফানা। বুদ্ধ অইয়ে দে সিয়ান পুণ্য ফল। তো হদিন যে পুণ্য ফল হচ্ছে না গে। বুঝিলা? আরো কঠিন চীবরদানর পুণ্য ফল আগেদে, আগেদে সম্পত্তি অনেক তারা লাভ গরন, তবে সম্পত্তির হনো জনে অন্তরায় গরি ন ফারন, চুরে ডাকেতে হারিয়ে দি ন ফারন তো। হনো ঝড়ে বইয়েরে নষ্ট গরি দি ন ফারে। এ হইতে থাকতে তো সম্পত্তি মাইন্যে হেই দি ন ফারিবাক্ক। বুঝিলে তো? এমন এমন আমি মানুষ লাগ ফেই জীবনত অনেক সম্পত্তি অর্জন গইজ্জে, হেবার বেলা হেই ন ফারে। মুই উগ্গা লাগ ফেইয়ুঙে। তে অইত্ত গরি তিন ডালা ঘর তুইল্লে, কোরআন বউত জানে। বানা সুগে গরি ভোগ গরিবার অইয়ে বেচারা মইজ্জে দে। এ ভোগ গরি ন ফাইল্লো। ও পুণ্য ফল গম ইয়ে ন অয় দে। পরিপক্ক ন অয় দে। অর্জন গইজ্জে, ভোগ গরি ন ফারে। কাজেই কঠিন চীবরদানর পুণ্য ফল তারা অর্জনও গরি ফারে, ভোগও গরি ফারে। কঠিন চীবরদানর পুণ্য ফলত আরো আগেদে যতই পরিভোগ গরক ন ফুরায়। কঠিন চীবরদানর পুণ্য ফলত আগেদে আরো যতই দান গরক ন ফুরায়। উপাসক উপাসিকাগণ, পঞ্চ আনিশংসর হতা ভগবান তথাগত বুদ্ধ যিদিক্কে গরি হইয়ে, এই পঞ্চ আনিশংস তুমি যেহেতু এক্কে কঠিন চীবর দান গরিলা, এই কঠিন চীবর দানর মহা পুণ্যর ফলে জন্মে জন্মে নির্বাণ ন অই পর্যন্ত এই আনিশংস পুণ্য ফল লাভ গরিনেই সুখী অই ফারিবে বুলিনেই। সিয়ান অলদে দায়কগুনত্তে। আরেক্কান অলদে ভান্তেগুনত্তে, ভান্তেগুনত্তে বলে কি? তারার বিনয়ত ততখানি সুবিধে অয়। অনমন্তাচারো, অসমাধানাচারো, গণভোজনং, যাবদত্ত চীবরং, চীবরোপাদো, ভান্তেগুন নেই, মুই বুঝি ন তোমার সেনাল্লা। নেই তো, নেই ভান্তেগুন। তারপরে মুই হম, এ কঠিন চীবরান দান গরিনে গরি, ভান্তেগুনে যে কঠিন চীবর লাভ গরিলে, কঠিন চীবর লাভ গরানার কারণে তারার শীল, সমাধি, প্রজ্ঞা অনুশীলনত অনেক উপকার দিবো। ভিক্ষু জীবনত, ব্রহ্মচর্য জীবনত বিশুদ্ধভাবে চলাফেরা গরিবার ক্ষেত্রে উপকার দিবো। এই কঠিন চীবরান লাভ গরানার কারণে তারা নির্বাণ লাভ গরিবাত্তে, হ্যাঁ, সহায়ক ভূমিকা ফেবাক, সহায়ক শক্তি হিসেবে তারা ইয়েন ফেবাক। সেইত্তে ভান্তে লাগি তোমার দান গইজ্জে কঠিন চীবরান, আমার দান গইজ্জে কঠিন চীবরান ফেনে যাহাতে সেই রকম বিশুদ্ধ জীবন লাভ গরি গরি অতি সহসা চারি অপায় বন্ধ গরি গরি বিশুদ্ধিতা লাভ গরি নির্বাণ সাধক। এই উদ্দেশ্যে, এই হিয়ং ভান্তেগুনর উদ্দেশ্যে আমি বেক্কুনে উপস্থিত, বেক্কুনে পুণ্য দান গরি। সাধু, সাধু। ভান্তেগুন তাইলে কেনা, মাইনষে কিনা হয়তো দান ন গরি পারতা। মানে, তুমি চঅ, ওই যে, মসজিদত মৌলবি ন থাইলে তারা নামাজ পড়ি পারে। জক্কা বোদে তোদে জক্কা পড়ন ন দেগো নে। তারপরে ওই হিন্দু উনর ব্রাহ্মণ ন থাইলেও পুজো দি পারে। চাকমা উনর ভান্তে ন থাইলে পুজো দিলো ন পারে। কিচ্ছু ন। কোনো তো ভান্তে বলা আছে কি জগৎ? ও, বিয়ে ন হব। এই ভান্তে উনর একটা কমে খেয়ে পারা, কিন্তু ভান্তে উনর একটা পুণ্য দেনা দরকার। পুণ্য দান গরানা দরকার। ন বুঝিলে? আচ্ছা, এই অলদে কঠিন চীবর দান সম্পর্কে হতা। তে, কঠিন চীবর দান সম্পর্কে হয়তো হোয়া যেত আরো অনেক হতা হোয়াছিলুম। মুই সেনত্তাই লাম্বা গরি বেশি ন যাঙর, সময় বাই গরার তো, ইদ্দুরত রাইলুম কঠিন চীবর দানর হতা। ইতে কঠিন চীবর দানর হতা ন হম, অন্য হতা যে মারো। অন্য হতা অলদে এক্কা সমাজর হতা মত্তুন হোয়া ফরে। সমাজর হতা গুরুত্বপূর্ণ কিয়া? সমাজ ধর্ম অঙ্গাঙ্গিভাবে জড়িত। এই সমাজ ধর্ম অঙ্গাঙ্গিভাবে জড়িত। হতক্কানি অলদে আমি ধর্ম ধর্ম গরি আগাগোড়া নেই অইয়্যে। ডাউল দাগি হতক্কানি, বুঝিলা? মুই ইয়া যারা মুসলমান তারা যদি রইয়ং মইত্যে ইয়ং। তারা সম্পর্কে হঅর ফাম, বুরুর লগে রইয়ং হঅর ফাম। তারপরে হিন্দুর হাই রইয়ং হঅর ফাম। মুসলমান মিলেগুন বারে বার সময় তারা খুব বোরকা উরি গিয়ে। বোরকা বোরকা পুরা হালা যে ঠাং ঠং। আর মুজুঙেদি ইক্কান জালি জালি ফেলি দুনি দিকে উরি। কিন্তু দেখো না, ন দেখো, ইদু তো দেখা ন যায়, শুধু দেখো আই না। আগান বান্ধে, এদিকে আগান। ইদু এসে আগান রাবাং, হ। তারা এত নিরাপদে রাখান মিলেগুনরে সব। হ্যাঁ, সিগুন অলদে বিবাহিত মিলেগুন। আর বিবাহিত মিলের মধ্যে যারা হিন্দু বর্গ, তারা কি গরিবা? তিলক কবুতর দিবা, শাঁখা দিবা, বাউরি দিবা। তারা তো মনে গরে আর সিগুন বসি গিয়ে, নেক লইয়ে চাংমা হদায়। সিয়ান অলদে বিবাহিতার চিহ্ন। এক্কেনে শ্রদ্ধাবান উপাসক উপাসিকাগণ, চাংমাগুনর বিবাহিতার চিহ্ন অলদে বুকুত হাদি বানানা। আমার চাংমা মিলেগুনে বুকুত হাদি বানি, বাজারত যাদে, অফিসত যাদে, সবাই লাজান। লাজান নে ন? আজ এই সিয়ান নেই আর। বর্তমান যুগত দেখা যার মিলেগুন নেক তো লইয়ে লইয়ে ডাঙর গইজ্জে, ফরাতে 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 মেট্রিক পাস গইজ্জে, ইউনিভার্সিটি ফরা। এজো ওবা মেকআপ টেকআপ গরি উরাই, দোল সিনু গরি উরাই, পেন্ট জুগলু গরি মাস্তান বেড়াতে। জুগলু পেন্ট ফিন্দে মিলেগুনে কি? কিন্তু ইনো নেই আদামো। পেন্ট জুগলু গবো। তুই মনে ন গরিবা দে সিবে যে তা হবো ইউনিভার্সিটি ফরে। হনো চিন্তাইও নেই, চিন্তাইও নেই। বুঝিয়ে দেয় সিয়ান। ননে, আজ এই উপাসক উপাসিকা লোক, মুই আরো হই দঙত্তে, আরো হই দঙত্তে, যদি উগ্গো মিলে, ইবা ফর গিরিত্ত গর বউ, ইয়েন যদি মাইনষে হবর ফান সুদৃষ্টি থাই, ইবা উগ্গো নানু আগে। আর যদি হবর ফান দে অয়, ইবা কিনা হতে গাঁওর মিলে, তবে তা মাইনষে বুঝতে বা। ইয়েন উবন গত্তে গত্তে হামাক্কা যদি বাজে ফাইলে হাম। এটা লারি দিয়া। ইক্কিনে, ত মুক্করে হই ন ফাত্তো নে মাইনষে কি গাবুর মিলে নাকি বজিয়ে মিলে, তে ত মুক্করে এক্কা লারি ন চাইবা কি? আর অনে তো জুগলু পেন্ট লই আগাতে। লারি ন চাইবা কি? হামাক্কা ইয়েন উবন গত্তে গত্তে উঠতে উঠতে বাজে ফাইলে তো হাম। তো সেইত্তে মুই হম্মে চাংমা মিলেগুনর বিবাহিতার চিহ্ন এক্কান হারু ফিনা ফরিবো। ধুপ হারু হোক, রাঙা হারু হোক, এক্কান ফিনা ফরিবো। তোমার মুক্কুন যদি ফিনে ন দো, তুমি হারাইলে মদুন নে। যাদুন দে। এই জন্যে মুই হই দঙত্তে, জাগায় জাগায় হই দঙত্তে এক্কান চিহ্ন লাইবো, হারু ফিনা ফরিবো দে ইয়া। ওই যে উনর মামাতুনে কা তুমি যারা মুখ লইয়ো, তোমার মুখগুনরে তুমি শিখাবা দে। আর নলে হারাইবা দে ইয়া। ও যাদন। তে শুনো, আরো হঅ। মুই আরো হঅ। কি অইয়্যে? এই যে সম্প্রতি ঘটনা যিনি, মুই নাম ন দঙর, মোর জানা মতে দিবে মিলে। দোল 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 চাংমা হদা হিচু মনে ন অইতো। এক্করে বডি ফিটনেস হইতে, তার হাইট হইতে, তার বেক্কানি লই লই। যেন বডি স্ট্রাকচার, সেন তার সৌন্দর্য, সেন তার লেখাপড়া, সেন তার ব্রেইন, এমবিবিএস, লোলাক কইতে ওই ধরা নাই। ও ধরারে লোলাক কইতে। বুঝিলা? তে যিগুন ফুজ পায়, একবারে থার্ড ক্লাস, সিগুন হনোদিন ন লন তারা। লন দে ফার্স্ট ক্লাসগুন। তইলে ব্রেন পাস আগন নে ন? ব্রেনুন আমি আরে। এমবিবিএস পাস, ইউনিভার্সিটির প্রথম, সিয়ান যথার্থ নয়। আরো ব্রেন দিয়ে, আরো সিত্তুন আক্কান গুণ লগে তুললে, আক্কান গুণ লগে এক্কান চালাক। এই যিয়ন যিয়ন নদী। মোর দেখা দিবি। যে নয় হলে তো আরাই বানতে। হ্যাঁ, এই দিবি যিয়ন। ইংলিশ দিবি, ইংলিশ। আচ্ছা। এই যে ইদিক্কে গরি যাদন লই। তাইলে সিঁড়ি যদি জান লই দিয়ে অয় আরো। হ্যাঁ, তোমাত্তুন এনে ওদের জাগাইও নেই, সিনো আরো। হ্যাঁ, ক্ষমতাইও নেই, সিনো আরো। আর মিলেগুনো যদি আড়ালে তোমার কি থাকবো? হ্যাঁ? আর কি থাকবো তোমাও? বানা তো আর টান লিয়ে লইতে পারে। এই জাগাইও আরেলা, ক্ষমতাইও আরেলা, মিলেগুনো আরো। এই শিক্ষে ইউনিভার্সিটিত মনে গইজ্জো এমবিবিএস ভর্তি গরি রাখতে হইলে 10 জন আদিবাসী, তো সাতজন মিলে ওলা, আরো ইন ওদের তিনজন কি ওলা? মরদ ওলা। মিলেগুনে ফত্তে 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 তারা এমবিবিএস পাস গরিলে কই first class officer OLA, তার সম লেভেলর যদি গুণ নেই ন পায়, তা অন্য ইত্যাদি আর ন পাইবো নি? বিরাট সমস্যাত ফরন সেনল্লা। সম অবস্থা সম্পন্ন, সম লেভেলর নেং ন ফেলে তো জাগল গবো। তে তুই কিনা মধ্যে তগত্তে এক্কু এমএ পাস মিলে ফেইয়ত, লইয়ত, সবাই নলে তিন বেলা ভাত খাবা ফরিবো, নলে তই তো থাকবো নি। সেইতে হুনবে, উপাসক উপাসিকা লক, যারা ফুয়া ফালর, ঝি ফালর, মরদ ফুয়াগুনরে এক্কা গুরুত্ব দিবা। আগে মিলে বলে মাইনষে চিন্তা গরতাক, ইক্কে মরদ ফুয়া লই চিন্তা গরা ফরের তাই। মরদ ফুয়াবই বংশ রক্ষা গরিবো। এই মরদ ফুয়াবই যেহেতু বংশ রক্ষা গরিবো, তারে দলে গরি শিকা ফরিবো, যোগ্যতা সম্পন্ন গরা ফরিবো। তুই তুইল্লস এক্কান তিনতলা বিল্ডিং, উত্তরসূরি ন থাইলে সে তিনতলা বিল্ডিং হন্না রক্ষা গরিবো দে তো? বুই আগেদে সাতকানি, নেই মরদ ফুয়া, রক্ষা গরিবো হন্না? আর মরদ ফুয়া আগে, সিবে যদি সাততলাত অয়, সিবে যদি যিন্নি ভাই সতর্ক গরি গুনা গইজ্জে গইজ্জে থায়, তে কি রক্ষক অইবো দে না ভক্ষক অইবো দে? হাজে রক্ষক সন্তান উৎপন্ন গরা ফরিবো, সেইতে মরদ ফুয়া লই এক্কা চিন্তা গইজ্জো। মুই মিলে বলে চিন্তা ন গরং, মরদ ফুয়া লই চিন্তা গরং, তে কি? মিলে ফর বংশত গেলে এই ফর বংশ রক্ষা গরন দে তারা। যেক্কে তারা অন্য বংশত যাইবা, তা ফুয়াগুন ফলনা চাকমা ন অইবো, মোহাম্মদ জামাল, মোহাম্মদ কামাল ওয়াক কই দি। ওই তো তাই। হনদিন ফলনা চাকমা, দবনা চাকমা ন অইবা। আর যে মিলে বলে অইবা, হি বার গরিবো। বার, মা বোন বহুত আগন, বেজার ন অইয়ো। এই যে, আরো আছো তুমি। মুই তোমারে হং, আরো আছো। কি অইয়ে নি? কি অইয়ে? খাগড়াছড়ি, বান্দরবান আর রাঙামাটি তিন্নো ডিস্ট্রিক্ট ন নি? বান্দরবানত হনো প্রতিক্রিয়া নেই। বান্দরবানত বেলে কিত্তে প্রতিক্রিয়া নেই? সিধু, পাহাড়ি বাঙালি, বেই বেই, তারপরে বনজামি, তারপরে কি নাম আছে, শালি বন্য অইয়ন, তারপরে বেই বালা অইয়ন, হনো প্রতিক্রিয়া নেই। অলা তারা সিধু। অমাই বুঝে যদি কেউ তে নাই হিজেনি, হনো আর। একবারে প্রতিক্রিয়াহীন তারা সিধু। অলা রইয়ন। বেই বালা অইয়ন, আহি বুঝি। তো কিন্তু মুই আমাইয়ান হিত্তে ন অইবো হঙর সিয়ান, আমাইয়ান ন অইবো। হারন অইলদে, এই যে প্লেন ডিস্ট্রিক্টত, এই যে হন জাগাত অইলো রংপুর নাই হুদু আদিবাসী আগন দে, গারো, ময়মনসিংহ তো, গারো আগন, আর কি আগেদে? রংপুর আগন। কিছু আদিবাসী আগন দে মাতৃতান্ত্রিক। তারা মাতৃতান্ত্রিক গারোগুন। তো সিগুন হনো বাবদে যদি উগ্গো ল ফারইচ্চে অয়, মক্কইও তো ফেলে ফেলে, আরো বুইও ফেলে, দিয়ানি তিনানি। তাত্তুন বেশি লাভ দুনিয়ার মধ্যে নেই। বেক্কুন উতারাই দিছি এরে। উতারাই মানে লাগাই আর। আমার সমাজত কি এক্কান ভগবানে বর দিয়ে, আমার সমাজ চলেদে পিতৃতান্ত্রিক। মিলেগুনরে হত্তে তুমি ললে লবই, বাঙ্গাল লবা না দিন্নাল লবা, কিন্তু বুই দি ফাত্তং নয় আমি। জাগা বুই একটু দি নোয়ারিবং নে। দিলে আজির। দিলে আজির। দাবি গরিলেও ন দিবং এমন, ন দিম এমন। বেক্কান বাক্য দি। আমি অইলং নে পিতৃতান্ত্রিক। কেন যে আমার মিলেউন দলে আগন। বুঝিলা তো? মগগুন অইলদে সম অধিকার, মিলে মরদ সমান অধিকার। তে খাগড়াছড়িত উগ্গো নাঙি ন দন দে, এই যে ওতারাত্তু নাই। কি অইয়্যে, এন গত্তে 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 হেনে হেনে লইয়্যে মিলে ওরে বা, ইয়ে মৌনি দিয়ে। মৌনি তো গাবুজ্জে দোল্লা সিবে। তে মক্কইও ফেলো, বুইও দিহানি ফেলো। হাগারাসুরি বুগত দিহানি বুই বানা, ওই যেন তেন না। কঠিন আর সম্ভব নয়। মুই হঅত্তে তোমারে, তুমিও লই ন লাগো। মক্কইও ফেবা, বুইও ন ফেবা। লাভবান নঅ নে। এই, বহুত লাভ অইল। তে সেইতে, মুই তোমারে যিয়ান হদুম সাঙর, আমি পিতৃতান্ত্রিক, তুমি যদি হামাক্কা সারাগাড়ি লগো দি অয়, ললে লবা গো দি, কিন্তু বুঝি পারতো না। নোয়ারিবো বুঝি। খবরদার, ললে তো লবা, এ নয় বা, এক্করে যাবা দে। ইদু এ নয়, নাক দিয়ে নয় বাকি। এ মুক্কে অইলে না মুক্কে। এ মুক্কে গরি মুদিও নোয়ারি তুমি। গেলে এক্করে জাহান্নামে যাবা দে। এ নয় ভাই, এটা তোমাকে গ্রহণ করতে না। এই চিত্তে, এই যে এক্কা তোমারে সতর্কবাণী দোঙর, যারা ফুয়া ফালর, ঝি ফালর, বানা ফালিলে ন অইবো, গাবুজ্জা আর নে তুমি নেক লবা, মোক লবা, মা অবা, বাপ অবা, তোমার বউ নয় ঠিক গরিবা, তুমি যে গরিবা। মুই সেন এক্কা হই রাইলুম। যা হোক, মুই ন অইলে হন্না হবো, বাধ্য হবা হতেই। এই সেন এক্কান হতা, সমাজর হতা। বুঝিলি আর? তে উবো ন মনে রাইবা, বাউরি এক্কান ফিনি দিবা মক্কুনরে। বানা মঙ্গলসূত্র ধরি এমনি ন অইবো। কে এক জাগাত তুই যে নেই আরো। কে হই ন পারতো না, বুঝিয়ে না, ন যাইছি আর। বাউরি তো দে দে, আমি বাদে জুমুলি ফিনি দিলা বোধ হয়। না, জুমুলি সে ন ফিনিবো, বাউরি এন যুগাবো, কারণ বাউরি অইলে দোল অইবো দে। বাউরি নাই, হারু হন যে। হারু, হারু। আর তুই বাউরি অইলে কাজ কিন্তু হিন্দু ধর্ম। এই যে ফিনি দিবা আগা। তাই মুই অইলে ন অইবো, তোমাত্তুন হঅ ফরিবো দে ইয়া। না, হঅ ফরিবো, তোমাত্তুন হঅ ফরিবো দে ইয়া, বাউরি ফিনিবার তাই। আর নইলে ন অইবো দে। এই যে এক্কান মনে রাইবা। তে, কিনে? আরো অইলো দে চঅ তুমি, এই যে শিক্ষে দীক্ষার হতা এক্কান হুনা দরকার আমাত্তুন। বানা ধর্ম ন গেলে ন অইবো। শিক্ষে দীক্ষে বলে হন দীক্ষা? লেগা শিখির, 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 শিক্ষে শিক্ষে এমএ পাস গইত্তন। কিন্তু চাকরি ন ফাতন। তো ইকিনে আমি যদি হামাক্কাই বুদ্ধিমান অদং, সচেতন অদং এবং জাতি বান্ধব অদং, আত্মীয় বান্ধব অদং, আমার জাত বান্ধব যদি আমি অদং, আমি কিন্তু গরিব ন থেলং। যেন হিত্তে হনর যে এনজিও, এগুন ইচ্ছে গইল্লে আমি গরি ফারি। হ্যাঁ, যেমন মুই ইয়ে দেইক্কং, হনো হনো জাগাত দেইক্কং, তারা মাল্টিপল মানে সোসাইটি গইজ্জন, সিয়ত কয়েক কোটি টেঁয়া গইজ্জন, তারপরে তারা কি গইজ্জন, সিয়ত্তুন ঋণ লদন, সিয়ত্তুন মানে ইয়ে গইত্তন, হ্যাঁ, ব্যবসা বাণিজ্য গইত্তন, সিয়ত চাকরি গইত্তন, এদিক গরি বহু জাগাত আমি ফারি। কিন্তু আমি ন ফারির সিয়ান। আমাত্তুন ব্রেন আগে, বুদ্ধি আগে, ন ফারির, একতার অভাব। হ্যাঁ? আমাত্তুন ভয়। মুই ইয়ান গইল্লে আমারে হেই দিবাক নাই, উয়ান গইল্লে হেই দিবাক নাই, ফারিম নে ন ফারিম, এই ভয়ান থাই। এনে এই দ্বন্দ্ব দেশে ন, শুনো, এই দ্বন্দ্ব বলে। তো যার কারণে আমি এক্কা জাতি বান্ধব অইবো, অর্থাৎ উপাসক উপাসিকা লোক, আমাত্তুন আমারে হইপ্পা ফরিবো। এইচ্চা চাকমা এগন কিনাইতে মিজোরামত আমি বেরে ফারির লই, অরুণাচল বেরে ফারির লই, ত্রিপুরা বেরে ফারির লই, আর চাকমা নাই যে জাগা, আমি কি বেরে ফারির লই না? আপন গরি লনে লই, আমি গোদা ফারির লই, বেরে ফারির লই, বাক্কে ফারির লই, মাইক্কে মাইক্কে ফারির লই, চাকমা এগন কিনা। তো জ্ঞাতির ছায়া সুশীতল, ভগবান বুদ্ধ হইয়্যে, ঠিক তদ্রূপ গরিব অদক, তাগই অদক, শিক্ষিত অদক, অশিক্ষিত অদক, জাতি মানে সিবা অইলদে জ্ঞাতি। তুমি ছায়া সুশীতল তা। আজ জ্ঞাতিরে রক্ষা গরা ফরিবো। জ্ঞাতিরে রক্ষা গরা ফরিবো। এই জ্ঞাতিরে রক্ষা গরিবাত্তে গেলে যে তে যাহাতে বাঁচি ফারে, তে যাহাতে দাঁড়ে ফারে, তে যাহাতে সমাজত টিকি থাই ফারে, সেনত্তে সর্বস্তরর দায়ক দায়িকা সিধু মুই আহ্বান গরঙর, আমি জ্ঞাতি বান্ধব অইবো, জাতি বান্ধব অইবো। বুঝিলা? অনেক সময়, হ্যাঁ, আমার আঞ্চলিক ইয়েগুনো সিধুও, আমার সিধু আহ্বান থাইবো, আমি যেন বেক্কুন জ্ঞাতি বান্ধব, জাতি বান্ধব অই ফারি, হাম গরি ফারি। আর তবেই আমি টিকি থাইবো। আমি টিকি ন থাইলে ধর্ম হুদু টিকি থাইবো? আর মানুষ্যুন টিকি ন থাইলে, হাঁ উগুরে হতা হবো না আমি। হাঁ উগুরে ভরসা গরি জীবন চলিবো আমার। আজ মানুষ্যুন টিকি থাদক। এইয়ান আমি বেক্কুনে চাই ফাইবো। আমি আমাত্তুন লেখাফরাইয়ো শিখা ফরিবো, বাঁচি থাইবাত্তে যা যা কিনা মধ্যে আমার সহযোগিতা দরকার, যে যিনি মানে বুদ্ধি পরামর্শে, সে সহযোগী মনোভাব অইনে অই আমি চলি ফাইবং, চালি ফাইবং। এইয়ান মুই মনে গরং কিনি। যা হোক, উপাসক উপাসিকা লোক, তাইলে ইংরি ইংরি শিক্ষিত তো অবং, অবং, আরো শিক্ষিত, শিক্ষিতর মধ্যে আগেদে কি হবো, ওই যে মানসম্পন্ন শিক্ষা, মানসম্পন্ন শিক্ষা, তার অর্থ অইলদে কত্তুন শিখা ফরিবো দে। মুই একবার দিয়ঙ্গে এক্কান অনুষ্ঠানত ইন্ডিয়া যিতো 33 জন মানুষ এক অইয়ন। ও বাবা, এই যে মনে মনে বুঝি ফাইল্লুম নি, মানুষ হন্দুক্কা আরো। এইভাবে দিবে কিন্তু আন্তর্জাতিক সম্মেলনত মুই দিয়ং। তো বুঝি ফারং শিক্ষার মূল্য হন্দুক্কি। কাজে উপাসক উপাসিকা লোক, শিক্ষিত অ ফরিবো যতে বতে গরি হন্দুক্কি, ইংরেজি দিয়ো হতা হই জানা ফরিবো, বাংলা দিয়ো হতা হই জানা ফরিবো। আমি বাংলা হতা হই গমে ন জানি, আর উয়ত ইংরেজি হই জানিবো। হাজে বাংলানো দলে শিখা ফরিবো, শিখি জুগাই লেগিও জানা ফরিবো, হইও জানা ফরিবো। ইংরেজিয়ে দলে শিখা ফরিবো, হইও জানা ফরিবো, লেগিও জানা ফরিবো। তে হবো দে শিক্ষিত। দোভাষী। মনে অইলে 14 ভাষী জানা ফরিবো দে দোভাষী। আর লেগি নিয়ে জানা ফরিবো। এই, ইদিক্কে গরি দলে শিক্ষিত অইবাত্তে, সিয়নত্তুন ধরি ফোগুনরে সতর্ক গরি বাদে। দলে লেখা শিখের নে ন শিখের। বানা কিনা মতে, মেট্রিক পাস গইজ্জে, আইএ পাস গইজ্জে, বিএ পাস গইজ্জে, বানা সদাগান। ইন্দি বাংলায়ও হনো জানে, ইংরেজিও হনো জানে। আপনার দক্কে বোকা। আপনার দক্কে বোকা অইলে ন অইবো। এক্কা কিনা মতে গম শিক্ষা যেন তুমি লাভ গরি ফারো ফারা, ও জীবনে লাভ গরি ফারো ফারা, গরি ফারো ফারা, মা বাফুন এক্কা সতর্ক অইয়ো। মুই এই বুদ্ধি ন তোমারে দিলুম। বানা শিক্ষিত অইলে ন অইবো, মুই আরো হইদং। মানসম্পন্ন শিক্ষা। এই যে কিন্তু মা বাফ সচেতন লাগে। তাই সিয়ান গেল মামরা। এবার এক্কা হিয়ঙর হতা হঅর মুই। হিয়ঙর হতা হঅ বাঙত্তে হারন অইলদে, চাংমা উনো হিয়ং আনি জুদু জুদু দিলুম। এবার আর এক্কা পরিবর্তন অত্তে। হিজু হিজু হিয়ং দিলুঙে, বুদ্ধ ফুনর তলে এক্কো সুরুং আগে। দাবুর, প্লেট, গাবালা, জগ, নানা হিজু থইয়ন, হাদি, বালই। যেক্কে সিয়ত্তুন খুলিবে, নিগিলিবে, নিগিলিবে, এত্তে দাগাইলো। বেক্কানে মিলিনে মিলি সোফা সালো যান, জাগলু, সে হিয়ং সে বুদ্ধ রুম। মুই সিয়ান পছন্দ ন গরং অনেকখিনি। বুদ্ধ রুম সাঙাত্তে পরিষ্কার অনা দরকার। বানা বুদ্ধ থাইবো দে, শ্রমণ ভিক্ষু ন থাইবাক, জগ দাবুর গাবলা হাদি বালই ন থাইবাক, বানা বুদ্ধ থাইবো দে। কারণ বুদ্ধ রুমত সমেনে সমে মুই বন্দনা গরি ফেলবো, যাহাতে মোর মনস্কাম পূরণ অয়, মুই যাহাতে দলে গরি কিনা মতে বুদ্ধরে লাভ পাং ফারা গরি দলে গরি মন হইয়ে বন্দনা গরা গরি মন পবিত্র গরিবো। সে জাগাত হাজার বিজর লাগি হনো বুদ্ধ রুম অইলো না। যেন বার্মার সে ঠেকদা হদা হইয়ো। বানা বুদ্ধ সত। ভিক্ষুও নাই, শ্রমণ নাই, বানা বুদ্ধত্ব গইজ্জন না সিবে। যাবইয়ো মনান ধর্ম মন অয়। মুইও সিদিক্কে তো আঙাই। বুদ্ধ রুমুন সিদিক্কে তো আঙাই। জাগলু গলে গম ন ফাঙে মুই। হাজর বিজর গম ন ফাঙে মুই। সেত্তে উপাসক উপাসিকাগণ, বুদ্ধ রুমরে যত বুদ্ধ আসন আগে সিয়ানরে গুরুত্ব দিবে এবং রং হিনি দলে গরি রং লাগা ফরিবো। উগুরেদি দলে গরি রং লাগা ফরিবো, তলেদি দলে গরি টাইলস লাগা ফরিবো, ডেকোরেশন গরা ফরিবো, দলে গরি কিনা মতে হেলান হিনি ন ফরিবো। মুই সিবে বুদ্ধ রুম দলে গরি মানো। হিয়ং সিয়ান মানো। হিয়ং আরো পরিষ্কার পরিচ্ছন্ন রাখা ফরিবো, সে হিয়ং হাজার বিজর অইলে অইবো নয়, হিয়ঙত আগোছালো যেন বাতালে অইবো নয়, যেনি অইবো গুছিয়ে গুছিয়ে। হিয়ঙত যে এজে তাত্তুন সুর অ ফরিবো, বানা বান্দে শ্রমণে সুরিবে তা নয়, দায়কগুনো সুরিবে বা। পরিষ্কার পরিচ্ছন্ন থাইলে সবচেয়ে সিয়ান অইলদে ধর্মীয় স্থান। হাজর বিজর সিয়ান গম নয়। সেইটাই উপাসক উপাসিকাগণ, তোঁয়ারা বেক্কুনরে হই দিম, আমি হিয়ং ফালের প্রত্যেক জনত্তুন মনত রাখা ফরিবো দে পরিষ্কার পরিচ্ছন্নতার বিষয়ে। মুই ইয়া থাইল্যান্ডত যিনে এক্কান গম ফেইয়ুম। যিদুর যিদুর চা, ওই যে লেট্রিনর ব্যবস্থা, হ্যাঁ, পায়খানা গরিবার, প্রস্রাব গরিবার, মুখ ধোবার ব্যবস্থাগান এত দোল গোদা থাইল্যান্ডত হবার মতো নয়। আমার হিয়ঙানিত কিছু কিছু হিয়ং আছে, বান্দিত্তে পায়খানা গর আগে, দায়কত্তে পায়খানা গর নেই, প্রস্রাব গর নেই, হুদু মুদি বেক্কা উদি নিয়ে যাও, পাইপ ছেড়ে দিলেই গরিবা। আর যে দায়ক দায়িকাত্তে হয়েকখান গরি দেনা দরকার। সিয়ান চিন্তা ন গরি আমি। ননে, অনেক কি আগে। আরেক্কান বিষয় অইলদে, হেবার সময় বেইল্যা এক সাইড, বুইজ্যা এক সাইড, বেইল্যা এক সাইড, ফেলেবার সময় হয়বার ফেলা ফরে গো? তিনবার হে, কিন্তু ফেলা দে ছবার সাতবার অয়। আগানা মতো নাই, বেক্কানি মিলি নি। হাজে ভোজন শালাগান হজা বেক্কুনে চিন্তা গরি, হেবার চিন্তাগান বেক্কুনে চিন্তা গরি, ফেলেবার চিন্তাগান যদি বর ন গরি। সেইত্তে হিয়ঙত পাবলিক টয়লেটও দরকার। তোমার হিয়ঙত তো আগে হোক। গম অইয়ে, দিন দিনে গইজ্জো, দোল গরি পরিষ্কারও গরি গইজ্জো আরো। আজর অইলে মুতি ন ফারন। এই হিয়ঙত ঠিক তদ্রূপ। যদি অ্যাটাচ বাথরুম থাকে ভালো, তবে হিয়ঙত ভিক্ষু শ্রমণ যদি আলসি অন, ন ফারে গো বাগত্তি। উন্দি এক্কান হিয়ঙত সম্মুখ অয়। সম্মুখ অইয়ো হিয়ঙত তো হুলো বাইত্তুন বাজিবার হতা গো বাইত, তারা হিয়ঙত। আরে তো উদু বাইত্তুন। কেন? ব্যবহার গরি জানা ফরিবো। যদি ব্যবহার গরিবার উপযুক্ত ন, মানুষর কাছে দিকে ন, তাহলে ভিতরে টয়লেট গরানো নয়। আর নইলে গো ভাই খাইবা। উপাসক উপাসিকা লোক, ভান্তেগুনরে সতর্ক গরি দেবো আমি। ভিতরে অ্যাটাচ বাথরুম গইজ্জন বড় হতা নয়। অ্যাটাচ বাথরুম দোলে গরি সংরক্ষণ গরতন ন গরতন, হাজাদন নে ন হাজাদন, নাকি বাইত খাবাদন? বাইত খাবালে বন্ধ গরি দেওয়া ফরিবো। হিয়ঙত অপবিত্র গরি হনো লাভ নেই। কেন হচ্ছে বুদ্ধ গরান জুদা, ভান্তে গরান জুদা অইলে গম দে। তুমি বুদ্ধ রুমত তুমি বন্দনা, উগ্গো বাইক্কে বন্দনা গরি ফারে দে। তো মত্তন এক্কা বাড়ি হারাপ লাগি। এই সেই হিয়ঙত দিনে। তো সেইত্তে হম্বে, এক্কানা অইলে তুই অ্যাটাচ বাথরুম। আমাত্তুন আরো দরকার ফরিবো যে পরিষ্কার পরিচ্ছন্ন আগে না নেই সিয়ান। বেক্কুনত্তুন হঅ ফরিবো। মুই হলে অইতো ন। বেক্কুনত্তুন পরিষ্কার পরিচ্ছন্ন অওয়া ফরিবো। মুই হলে অইতো ন। মুই এক্কে দেও আরো হাজার বুঝো। তে সিয়ান এক্কান। আরো অইলদে তুমি লেপনে, সরি, সম্মার্জনে শত পুণ্য, লেপনে হাজার পুণ্য। সুরি ফেলাইলে পুণ্য অয়, সম্মার্জন অয় সিয়ান, ঝাড়ি ফেলাইলে পুণ্য অয়, শত পুণ্য অয়। লেপনে, অর্থাৎ লিপিলে, পুজিলে, ধই ফেলাইলে পুণ্য অয়, যে পুণ্য হাজার পুণ্য অয়। আজি হিয়ং যেন সিদিক্কে পরিষ্কার পরিচ্ছন্ন অয়, হ্যাঁ, গোছালো অয়, এবং হিয়ং যেন সমীপ অইয়ো, মন পবিত্র অই ফারা, পবিত্র থাই ফারা, সে ব্যবস্থাগান যেন বেক্কুনে গরো। সিয়ান যেন তুমি চেষ্টা গরো। মুই বউত জাগাত হই যাও। চাংমা হিয়ং মানে এনে হিয়ং হিয়ং গত্তন, ধর্ম ধর্ম গত্তন। এনে হিয়ঙত বুদ্ধ থাইলে ভগবান বউত দূরত। মূর্তিবো আগে কিন্তু ভগবান দূরত। ভগবানরে ভাবে মনত জাগা গরি দিয়া ফরে, দোল গরি পরিষ্কার পরিচ্ছন্ন গরা ফরে, তে ভগবান এজে দে। আর নইলে বানা মূর্তিবো থাকি। হিয়ঙত ন থাই ভগবান, গমে রায় ন জানিলি। তো সেইত্তে হিয়ং এদিক্কে অ ফরিবো। মুই হই দঙর, দায়কগুন সচেতন অ ফরিবো, ভান্তেও সচেতন অ ফরিবো। তে ভান্তেও অচেতন, দায়কগুন অচেতন অইলে ন অইবো। দায়কগুন বেক্কুন সচেতন অইলে ভান্তেও বাধ্য অই সচেতন অইতে। হাজে দায়কগুন বেক্কুন সচেতন অবাক্কে আশা ন গরন। ভান্তেও যদি আমি সচেতন অই, তাহলে হিজু আক্কই ফারিবো। মুই এন বিশ্বাস গরং। আচ্ছা, সিয়ান অইলদে হিয়ং মন্দিরর ব্যাপার। এক্কেনে আরো হদা যেত্তে হিয়ঙত উগ্গো বুড়ো ভান্তে আগে, তোমা ভান্তে এক্কেরে বুড়ো। হ্যাঁ, ভান্তে খুব ফাদে ফাদে থাকে, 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 বুড়ো অই যন্ত্রণা এবং এক্কান হিয়ঙত মোরা নাই। তইলে সে এক্কা হরমা লাগে, বুঝো? আর তুমি যদি এই হিয়ঙত ভান্তেরে মরে সং রাখি ফারো, তোমারে নাঙি নিবা। আর মরিবার হারাইলে ফর হিয়ঙত যদি ভাবে দে, বন্যা মরিবা। বন্যা মরিবা। এই যে মরে সং রাখা ফরিবো যেভাবে হোক, গমে গরি মান সম্মানে রাখা ফরিবো। এবং এন হদং, বুড়ো বুড়ি ছেবি ফুজি, বুড়ো ভান্তে ছেবি ফুজি, মরে এজন যদি রাগিনে, চাকমা হদা মারি ফেলাই ফারন। মারি তো ন ফেলান, হতা হইতে চাকমা হদা আইছে দে আয়। সক্কে তারা আশীর্বাদ ফান, উজ্জ্বল অইবো হিয়ন। এই তুমি। ওই অইল দে, উগ্গো উগ্গো কি ন দে, বর যোগ্য ফান। এই লড়ি উঠিবো গই, উন্নতি অইবো গই। তুমি যদি রাগে ফারো, ইতো যদি মারি ফেলাই ফারো, চাকমা হদা, উন্নতি অইবো। সাধু, সাধু, সাধু। বুড়ো ভান্তে, এই বুড়ো ভান্তে দীর্ঘদিন ধরি, এতিয়া 35, 40 বছর ধরি তে ইদু আগে। ইয়ান অনো হম হদা ন। মুই চাইয়ং মগ ভান্তে উনর এক্কান গুণ আগে। ভাত খেলে, সুইংগত ফেলে, হলো সামনে হালাইও ন হবাক, মালাইও ন হবাক। কেন হইতে দীর্ঘদিন তারা ভিক্ষু গরি থাই ফারন। আমি চাকমাউন ফোরান লই লিক্কি। হাক্কে সুগরে রাফা ন মাকে, হাক্কে মুজরা ওরা ন মাকে। হাক্কে ইয়েন দাগ লাগে, হাক্কে উবন লাগে, হাক্কে চিন দিছে, হাক্কে চিন ন দিছে। হাক্কে ইয়েন হই, উবন হই, বুর বাউর হতে হতে আর কেন পারি আর জানা গরম অয়। চাকমাউন হন তে পারি। সে গুণন, এই যেমন তেবার গুণন মগত্তুন আগে। মুই এবার নিজে আইছি। এই যে অত্তেবার গুণান। আমি অনেক সময় তো ওই পণ্ডিত ভান্তে, অমুক হত লেকচার গরি জানে, ওই সে, এই সে গরি যে, মুই পণ্ডিত ন তোয়াং। মুই তোয়াং এক নিরিবিলি ধর্ম আনতে চাইতে সিদিক্কে ভান্তে। এমনি এক্কুর হদা হই জানে পণ্ডিত, হ্যাঁ, বহুত কিছু এই সেই, কিন্তু তে তোয়ান লিখলে কি? তে তো তে নোয়ারিবো। সেনত্তেই ধীর স্থির এবং একাগ্র মন সম্পন্ন এবং এই ভান্তে যদি ধীর স্থির অই থাকে, অয়, তে স্থির অইলে দায়কউন স্থির অইবো। কেন তে স্থির ভান্তে দোয়াং, পণ্ডিত ভান্তে ন দোয়াং। তুমি তো পণ্ডিত তো কথা বলা। ননে, এই মুই সিয়ান তোয়াং। যা হোক, উপাসক উপাসিকা লোক, মুই তোমারে আরো আশীর্বাদ গরং এই অর্থে, তুমি ভান্তেরে এতদিন পর্যন্ত এই ইয়ঙত চতুর্ভুজ দিনে দলে গরি রাগিয়ো, আর দেগঙত্তে তুমি এই বৃদ্ধ বয়সে তারে খুব যত্ন গরর। এ আমি দেখি মুই দেগঙর, মত্তুন বাড়ি গম লাগকে, মুই তোমারে আশীর্বাদ গরি রঙর, বুড়ো বুড়ি সেবনা ভজনা গরনা, সে অইলদে পুণ্য। তুমি ইচ্ছে সিবে এদিক্কে গরো, মুই সেনেত্তে তোমারে আশীর্বাদ গরং, তুমিও সুখী অই ফারো। সাধু, সাধু, সাধু। ভান্তে যতদিন পর্যন্ত তাই বুড়ো ভান্তে ততদিন পর্যন্ত তে সহাবস্থানে থেইনে দলে গরি চতুষ্প্রত্যয় এবং সেবা লাভ গরিনে গরি যাহাতে সুখে বাজি ফারে ফারা, মত্তেও সুখে মরি ফারে ফারা। আমি বুড়ো ভান্তেরে বেক্কুনে মিলিনে সাধুবাদ দি পুণ্য দান গরি। সাধু, সাধু, সাধু। যা হোক, ভালোক্ষণ হয়তো লাইলুম তোমারে আলাদা গরি আইনি। বহুত দিন পরে দিন মাঝে যাইলুম গিয়া। তো এনে মুড়ি এনো থাকলাম। গরিবের ইচ্ছে ন তাই। এরা হয়তো লাইলুম বেজার ন অইয়ো। ভান্তে বিষয়ে হইলুম দে। তে ইক্কিনে অইলদে তুমি আরো এক্কান হং তোমারে। এই যে ইয়া, ফথঘাট যিনি আমি পেয়ে যাই, এই ফথঘাটটানি আগে ন এলো, ইক্কে তো অইয়ে খুব সুখ সুবিধে অইয়ে, তে ইস্কুল কলেজ এই সেই বেক্কানি সুখ সুবিধে অইয়ে, তে এগিয়ে যাইবাত্তে বেক্কুনে চেষ্টা গরি এবং চাকরি বাকরি হইতে, হ্যাঁ, বেক্কানি লই এক্কানা সুখে থাইবাত্তে এক্কা চেষ্টা গরি এবং ইয়েন মনে রাখবা, বেশ ধর্ম ভীরু নাই গম। বুঝিলা? অর্থাৎ ইয়েনও গরি ন ফারং, ভান্তে বই কি গরি হইয়ে, ইয়েনও গরি ন ফারং, পাপ অইবো, উবনও গরি ন ফারং, পাপ অইবো। পাপ গরিলে ঘরান চুরিলেও পাপ। কাজে পঞ্চশীলর আরো যেন্নি মানে নীতিভঙ্গ অয়, তেন্নি আরো পবিত্র অইতে সিস্টেম আগে। কাজেই জীবন যাপন করতে অনেক সময় বেশি ধর্ম ভীরুও নাই গম নয়। সে মুই তোমারে হই দিলুম গে। তে উপাসক উপাসিকা লোক, বেক্কুনে সুখে মঙ্গলে বসবাস গরো, বেক্কুনর আয় উন্নতি সুখ সমৃদ্ধি বাড়ক, এবং ইচ্ছে যে কঠিন চীবর দান গরিবা, কঠিন চীবর দানর পুণ্য ফলে, নাগিত স্থবির ভান্তে যেদিক্কে গরি পুণ্য ফল লাভ গইজ্জে, ভগবান বুদ্ধ যেদিক্কে গরি পুণ্য ফল লাভ গইজ্জে, সেদিক্কে পুণ্য ফল লাভ গরি বেক্কুনে মানব কুলত মানবীয় সুখে, দেব কুলত দেব সুখে, ব্রহ্মলোকত ব্রহ্ম সুখে এবং পরিশেষে নির্বাণ সুখে সুখী অই ফারো ফারা। সংঘত্তুন এই আশীর্বাদ গরি দিনে। ব্যক্তি জীবনত্তুন এদিক্কে গরি পুণ্য রাশি দান গরিনে গরি মোর সংক্ষিপ্ত ধর্ম দেশনা থুম গরি দিলুম। সাধু, সাধু, সাধু। সাব্বে সত্তা সুখিতা হোন্তু, জগতের সকল প্রাণী সুখী হোক।